ติถรายรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายก๋านเสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจ๋ารย์ พระสงฆ์องค์เณรทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ขอแสดงความนับถือลุงหนาน แล้วก็ป้อน้อยหนุ่มผาจ้อตวย ขอเจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน มาแล้วเน่อ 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 มาแล้ว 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 มาปะกั๋นในรายก๋านสารธรรมยามบ่ายยามแลง ช่วงของธรรมะเพื่อชุมชน ตางสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา และก็เครือข่ายทุกสถานี ออกอากาศ ณ วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ แพร่กระจายสู่สถานีวิทยุกระจายเสียงของศรัทธาญาติโยมแต่ละท้องที่ เช่นว่าสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ 100.25 หรือว่า 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงป้อ หลวงป้อสุจิตตานุรักษ์ ด็อกเตอร์ เนาะ ท่านอาจ๋ารย์จำเริญ โชติธัมโม แล้วก็ตุ๊ปี้สุเทพ สถานีวิทยุธรรมะของชุมชน ธรรมะของชุมชน ห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อวาปีวรมานิต แล้วก็ท่านอาจ๋ารย์ชวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อมงคลวิสิทธิ์ แล้วก็ท่านปลัดอุทัย ทั้งสองท่าน สองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยก๋านถวายเวลาของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ สถานีวิทยุวัดศรีปันเงินเรดิโอ อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำปูน แล้วก็สถานีวิทยุสุดท้าย คือสถานีวิทยุวัดบุญญาวาสวิหาร 106.50 จังหวัดลำปาง วันนี้ก็ขออนุโมทนาขอบคุณเจ้าหน้าที่ทุกสถานี เจ้าหน้าที่ทุกสถานีตี้ได้เชื่อมสัญญาณ แล้วก็ เข้าสู่วิทยุของศรัทธาญาติโยม ศรัทธาญาติโยมก็จะมีโอกาสได้ฟังเสียงน้ำเสียงธรรมแต่ละวันแต่ละวันไปเนาะ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 24 ตุลาคม พุทธศักราช 2566 เดือนเกี๋ยงเหนือ หรือว่าเดือนอ้ายเหนือ เดือน 11 ใต้ ออกมานี่ 9 ค่ำ พร่ำว่าเป๋นวันอังคาร วันนี้ 9 ค่ำละเน่อ ก็เหลือเวลาแถม 6 วัน เหลือเวลาแถม 5 วันนะกะ เหลือเวลาแถม 5 วันก็จะออกพรรษาลาพระเจ้ากั๋นแล้ว ศรัทธาญาติโยม วันอาทิตย์ก็จะออกพรรษากั๋นแล้ว แล้วก็หลังจากนั้น 1 วันก็ หลายวัดหลายวาก็จะมีก๋านตักบาตรเทโวโรหณะ แล้วก็จะเป๋นวันแรกของเทศกาลทอดกฐินในวันแฮมค่ำเป๋นต้นไปจ๋นเถิงเดือนยี่เป็ง นี่ก็แจ้งกับศรัทธาญาติโยมเนาะ เมื่อมาปะกั๋นวันนี้ อาตมาภาพก็จะขอทำพิธีขอขมาต่อต้านบิ๊กบอสเฮาก่อน จะทำพิธีขอขมาออกพรรษา เพราะวันอังคารหน้านี่มันจะ วันติ๊ดหน้าจะออกพรรษาละ วันนี้อาตมาภาพจะขอทำพิธีขอขมาต่อต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม ขอสุมาต่อต้านผู้อำนวยก๋านสถานีก่อนเนาะ แล้วก็ก้อยมาเข้าสู่รายก๋านลำดับต่อไป อาตมาภาพจะขอขมา ทำพิธีขมาออกพรรษากับต้านบิ๊กบอสเหียก่อนเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ บัดนี้ เกล้ากระผม แล้วก็ทีมงานเจ้าหน้าที่ ดีเจ นักจัดรายก๋านทุกท่าน วันนี้ก็จะขอสุมาต่อต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม หากว่าเกล้ากระผมได้ทำผิดด้วยประก๋านฉันใด ก๋ายก็ดี วาจาก็ดี ใจ๋ก็ดี ตั้งใจ๋ก็ดี บ่ตั้งใจ๋ก็ดี ฮู้ก็ดี บ่ฮู้ก็ดี ฮู้เต้าเถิงก๋านก็ดี ฮู้เต้าบ่เถิงก๋านก็ดี ด้วยประก๋านฉันใดก็ดี ผิดหรือว่าถูก หรือว่าผิดนักผิดน้อย ด้วยประก๋านฉันใดก็ดี 10 นิ้วเกล้ากระผม เนื่องด้วยโอกาสตี้ออกพรรษานี้ หากว่าผมตังหลาย ได้สะหลั้งพลั้งเผลอไป ด้วย ได้ว่าต่อหน้าและลับหลัง ขอต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม ต้านผู้อำนวยก๋านสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา ขอยกโต้ษยกต๋า อย่าได้เป๋นบาปเป๋นกรรม แด่ลูกศิษย์ลูกหา ขอต้านได้ฮับเครื่องสักการะปู๋จาในวันนี้ วันนี้ก็ลูกหลานลูกศิษย์ลูกหาก็ได้นำเอายกมือ 10 นิ้ว ขอก้ายกิ้ววางเกศา ตางมาลาดอกไม้ ขอสุมาลาโต้ษต่อต้านอาจ๋ารย์ ขอหื้อต้านอาจ๋ารย์อวยปอนลูกศิษย์ลูกหา แล้วขอหื้อลูกศิษย์ลูกหาก็จะสืบสานต่อรายก๋านนี้ต่อๆ ไปทุกรายก๋าน เอาละ อาตมาภาพขอวันตาน้อยเนาะ สาธุ สาธุ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมันทะเม ภันเต มะยา กะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินา กะตัง ปุญญัง ไมหันทันตัพพัง สาธุ สาธุ อนุโมทามิ สาธุ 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 อ้าว เฮาได้สุมาคารวะในก๋านออกพรรษา ต้านผู้หลักผู้ใหญ่ แล้วก็วันอาทิตย์ คืนวันอาทิตย์ อาตมาภาพก็ก้อยขอสุมาต้านอาจ๋ารย์วิศวัตร วรกิจโจ แหมกำนึ่ง อันเนี้ยเป๋นประเพณีตี้เฮาสืบทอดกั๋นมา เทศกาลออกพรรษาก็มีก๋านสุมาลาโต้ษ ก็ตึงครูบาอาจ๋ารย์ตึงหมดตึงมวลเน่อ ขอครูบาอาจ๋ารย์ หลวงพ่อทุกท่าน ทุกรูปทุกองค์ ก็ลูกหลานก็ขอลวดสุมาเนี่ยเน่อ สุมาเนี่ยอย่าได้เป๋นบาปเป๋นกรรมต่อกั๋น บริสุทธิ์ต่อกั๋นเนาะ สบายใจ๋ ตึงสองเบื้องเฟื่องฝ่าย เมื่อมาปะกั๋นแล้ว ศรัทธาญาติโยมเหย จะไปลืมเน่อ เอาประกาศข่าวสารงานบุญหื้อมันแล้วเหียก่อนเนาะ วัดดอยน้อยของเฮาก็จะมีก๋านทำบุญตักบาตรเทโวโรหณะ หรือตักบาตรเทโว ก็ในวันจั๋นทร์ตี้ 30 วันจั๋นทร์ตี้ 30 เน่อ วันจั๋นทร์ตี้ 30 นี้ ก็เจิญจวนคณะศรัทธาญาติโยม มาฮ่วมกั๋นตักบาตรเทโว ตี้เชิงบันไดนาควัดพระธาตุดอยน้อยของเฮา เปิ้นจะเริ่มตั้งแต่ 6 โมงเจ๊าเป๋นต้นไป ทีแรกอาตมาภาพก็ว่าจะมา ตี้วัดก็จะจัด ตุ๊หลวงเปิ้นก็บอกว่า ตี้วัดเฮาก็จัดเน่อ อาตมาก็จะได้อยู่ตี้วัด จะได้ไปโปรดเมตต๋าศรัทธาตี้วัดเนาะ ก๋านตักบาตรเทโวนี่ก็ ศรัทธาญาติโยมเฮาก็ไปฮ่วมกั๋นเน่อ วัดพระธาตุดอยน้อย แล้วก็ทุกวัดนะ ตี้เปิ้นมีก๋านตักบาตรเทโวโรหณะ ทุกวัดทุกวา วันตี้ 30 ก็คือวันแฮมค่ำนั้นนะ ปี๋นี้ขอเมตต๋าเตวบุตรเตวดาก่อนเน่อ ขอเมตต๋ากับฟ้ากับฝนฟั่งมาเตื้อ หื้อมันแล้ว กิ๋นข้าวงายแล้วก่อน กิ๋นข้าวน้ำข้าวงายแล้ว กำนั้นก็เรื่องของต้านเต๊อะ เก็บครอบเก็บครัวแล้วก็กำนั้นก็มาเต๊อะ ต๋ามใจ๋ต้านเต๊อะ ขอเมื่อเจ๊าขอก่อน เมื่อเจ๊าขอ เตวบุตรเตวดาเอาอันดินน้ำมันอุดฮูไว้ก่อน อุดฮูฝนไว้ก่อน ปุ้น กิ๋นข้าวงายแล้วก็เรียบร้อยหยังแล้วบ่ บัวระมวลปริปุณณังก็ขังเต๊อะ เนาะ ขังเต๊อะ นี่ก็แจ้งกับศรัทธาญาติโยม แล้วก็วัดอาตมาภาพก็ งานกฐิน วันตี้ 26 พฤศจิกายน วันตี้ 26 พฤศจิกายนนี่ก็จะเป๋นงานทอดกฐินสามัคคี กรุงเทพฯ เชียงใหม่ ละปูน เนาะ ก็มีหลายๆ ต้านนะ ตี้เปิ้น งานทอดกฐินหลายวัดหลายวาเน่อ ศรัทธาญาติโยม แต่อาตมาก็มีข้อมูลบ่นัก ต้องฟังหลวงลุงวันพัด พัดศุกร์เสาร์ ต้องฟังหลวงลุงเอาว่า งานวัดไหนพ่อง กฐินกา เทโวกา หยังกา ต้องฟังหลวงลุงพัดศุกร์เสาร์ หลวงลุงเปิ้นจะมาเล่าหื้อ เปิ้นจะมาประกาศข่าวสารงานบุญหื้อศรัทธาญาติโยม สำหรับวัดอาตมานั้น ก็ได้ตั้งองค์กฐิน ก๋องกฐินไว้จ๋ำนวน 999 ก๋อง ก๋องละ 199 บาท ก๋องละ 199 ถ้าใผอยากจะฮ่วมทำบุญ ใผอยากจะฮ่วมเป๋นเจ้าภาพองค์กฐิน หรือว่าจะฮับกฐินสักก๋องนึ่ง อันนี้อาตมาบ่ได้บังคับศรัทธาญาติโยมเน่อ ถ้าหากว่าศรัทธาญาติโยมมีจิตศรัทธาตี้อยากจะฮ่วมเป๋น จะฮ่วมฮับกฐินก๋องนึ่งก็แจ้งกับอาตมาได้เน่อ 089 214 0135 แล้วก็ 083 761 1775 สองเบอร์นี้เน่อ สองเบอร์นี้ แต่ก็หลัง หน้าไมค์นี่อาตมาบ่ฮับเน่อ หน้าไมค์มันจะยุ่ง มันจะยุ่งอย่างใด ศรัทธาญาติโยมพ่องเปิ้นก็จะโทรมา เรื่องหลายเรื่องหลายราว มันบ่ดูต้าง ถ้าจะนี้ก็หลังไมค์เน่อ ถ้าศรัทธาญาติโยมอยากจะฮับ เป๋นเจ้าภาพก๋องกฐินสักก๋องนึ่งอี้นะ ก็ต๋ามเจตนาของญาติโยมเน่อ เอาละ วันนี้อาตมาภาพก็ใจ๊เวลาไปนัก ก็ในช่วงนี้ก็จะได้ยินเสียงบ่าทบมาแล้วเน่อ ต่มๆ ต๋ามๆ ก็บ่าเดี่ยวนี้ก็ลูกใผลูกมัน ลูกใผกับหลานมันเน่อ เตือนลูกใผหลานมันพ่อง ในก๋านเล่นบ่าทบ จะไปเล่นตี้มันใหญ่เกินไป ตี้มันอันตราย บ่าเดี่ยวนี้นะ เตือนลูกใผหลานมัน ระมัดระวัง ปี๋นึ่งๆ เนี่ย ละอ่อนจะพิก๋านกับบ่าทบเนี่ย บ่ามือกุดก็ต๋าบอด บ่าต๋าบอดก็แขนกุด บ่าแขนกุดก็ปู๊นนะ น้องต๋ายไปก็มี แต่ละปี๋เนี่ย เปิ้นเตือน เตือน เตือนนะ เปิ้นเตือน ก็แต่ก็ว่า ละอ่อนบางคนก็ลักซื้อ ลักซื้อแล้วก็เอาไปจิขว้างใส่กั๋น บ่าเดี่ยวเขาบ่ใจ้จิอย่างเฮาแต่ก่อนแล้ว มันติดแล้วเขาก็กั๋วมันระเบิดใส่มือเขา ขว้าง แล้วก็ขว้างใส่เจ้าหมู่ เจ้าหมู่จะเจ็บมีได้ จ้างมันเต๊อะเอี้ย เอาตั๋วรอดไปยอดชายอะ อันนี้ก็ต้องตักเตือนละอ่อนพ่องเนาะ ลูกๆ หลานๆ เริ่มมีแล้วนะ ต้มๆ ต้มๆ เริ่มมีละ ลูกใผหลานมันก็เตือนกั๋นเอาเน่อ ด้วยความเป๋นห่วง อาตมาก็ใค่ประท้วง ใค่แอนตี้เหมือนกั๋นนะ เรื่องนี้นะ ว่าเปิ้นจะมีไว้เยียะหยังเนาะ บ่าทบนี่ ถ้าปี๋นึ่งๆ นี่นะ มันถ้าอู้เถิงว่าได้ประโยชน์ก็บ่ได้ ละอ่อนเอาสตางค์ล่าแต่ล่านี่บ่กิ๋นละ ขนมขนมบ่กิ๋นละ เอาไปซื้อบ่าทบบอกไฟเล่น นึ่ง หนวกหูจาวบ้าน สอง อันตราย เนี่ย ถ้าเถิงหน้านี้มาอาตมาตึงบ่ม่วน น่าบุญว่าลูกหลานอาตมาใหญ่กั๋นหมดละ เอาเมื่อเขาน้อยนี่ก็มาเป๋นปากแต๊เน่อ เมื่อเขาน้อยก็ได้เป๋นปาก บ่าเดี่ยวนี้ใหญ่กั๋นไปละ หลานๆ ก็ใหญ่กั๋นไปละ ก็ปอทุเลาพ่อง แต่ห่วงหลานเปิ้น ห่วงลูกเปิ้น ห่วงหลานเปิ้นแต๊เมาะ ศรัทธาญาติโยม หัวป้นก็ก้นยังแต๊ หัวป้นก็ก้นยัง ก็ยังห่วงลูกห่วงหลานคนอื่นอยู่ ฉะนั้นก็ป้อใผก็แม่มัน อุ๊ยใผก็อุ๊ยมันเน่อ บอกลูกๆ หลานๆ จะไปเยียะอั้นเน่อ อี้นะ กำเดียวถ้าช่วงหลัง ชั่วโมงหลัง อาตมาจะเอาเรื่องของละอ่อน เล่นเกมจ๋นสติเสีย ศรัทธาญาติโยม บ่ฮู้จักป้อจักแม่ละ เฮาจะเยียะจาใดตี้จะหื้อลูกหลานบริโภคเกม ปอฮ้ายปอดี บ่เกินไป เดี๋ยวอาตมามี อาตมาก็ได้ฟังคลิปจากลูกเณรเอามาเปิดหื้อฟัง โอ้ ได้ยินแล้วอาตมาขนลุก ละอ่อนนะ อายุยังบ่เถิง 10 ยังบ่ป๊นอะหยังเตื้อ ด่าแม่ไปฟืนไปไฟ ศรัทธาญาติโยม กำเดียวช่วงหลังกั๋นเนาะ เดี๋ยวอาตมาจะเอามาเล่าหื้อฟัง เกี่ยวกับเฮาจะเยียะใดตี้จะตักเตือนลูกหลานบริโภคเกม จ๋นบ่เสียสตินี่นะ ก็เดี๋ยวช่วงหลังเนาะ วันนี้อาตมาภาพก็จะได้น้อมนำพระสัทธรรมเตสนา สุริยคาสกุมารผูกตี้ 12 วันนี้จะเอาผูกตี้ 12 เน่อ มาเล่าหื้อฟัง ผูกตี้ 11 นั้น ก็มีว่า พรหมเสนากับสุวรรณาก็มีก๋านต่อสู้กั๋น สุวรรณาเสกต่อเสกแตน พรหมเสนาก็แก้ได้ นี่ พรหมเสนา สุวรรณา เสกเป๋นตั๋วนก ไล่กิ๋นคน พรหมเสนาก็เสกฮุ้ง น่ะ อันนี้แน่นอน สุวรรณาเสกไฟไหม้ พรหมเสนาแก้ด้วยฝน แหม แก้กั๋นไปแก้กั๋นมา ก่ำลังม่วน แล้วก็พรหมเสนานี่ขึ้นบนอากาศ บอกว่า ดูก่อนสังคตะอุปราช ต้านเนี่ยจะเอาต๊าวพญาร้อยเอ็ดเจ็ดหัวเมืองมาต๋ายหาห้อมหาฮูบ่ได้ และต้านมาด่าเจ้าพญาของเฮาคือเจ้าสุริยคราช บ่ต้องหื้อเถิงนายเฮา เฮาเป๋นผู้ตี้จงฮักภักดี เฮาเป๋นข้าต๊าวเมืองแสงคำ เฮาเป๋นข้าใจ๊ของพระเจ้าสุริยคราช ต้านจะฆ่าเจ้าสุริยคราชของเฮาบ่ได้ ต้องผ่านศพเฮาไปก่อน แน่จริงต้านกับเฮาอะ มาสู้กั๋นตั๋วต่อตั๋ว บ่ถ้าไปเถิงต๊าวพญาเฮา มา ต้านกับเฮาจะมาด้วยวิธีไหน มา มาเลย แน่กว่านี้บอกพี่มาเลย มาเถิงวันนั้นจบตี้นี่เนาะ วันนี้ก็จะมาต่อเน่อ เจ้าภาพก๋านเตสน์ก๋านธรรมก็เหมือนเดิมนะเน่อ ป้อสมศักดิ์ แม่ศรีเพ็ญ ขาวเตี้ย นายอเนก นางจินตนาพร น้องปลายฝน ถ้ามีแถมคน น้องต้นหนาว พร้อมกั๋นด้วยญาติมิตรปี้น้อง ข้าวผสมกั๋น ก็จะตานต๋ามเดิมนะเน่อ ป้อสมศักดิ์ แม่ศรีเพ็ญนี่นะ ตานไปหาป้ออุ๊ยน้อยปาน แม่อุ๊ยเงิน จีนาอิ แล้วก็ส่วนนี้จะขอตานไปหื้อป้อศรี แม่สอน ขาวเตี้ย อุ๊ยเกี้ยว อุ๊ยอิน เชื้อวงศ์ อุ๊ยสุข อุ๊ยทา จีนาอิ ป้อสอนชัย อุ๊ยคำ อุ๊ยทา ชัยกวิน นายภาสกร หรือว่าต้อม ชัยกาวิน ขอบุญนี้ไปรอดไปเถิงเขาแด่เต๊อะ ป้อน้อยเจิญ แม่จันนวล นายเทิดพงษ์ นายพัดพงษ์ กันทมูล บ้านเวียงหนองล่อง อันนี้ก็จะขอตานไปหาญาติปี้น้อง เปื้อนป้องสหาย บ่ว่าญิงจายลำแล้วแถวเฒ่า ตานไปหาหมดอะเน่อ ป้อน้อยเจิญ แม่จันนวล แล้วก็ขอแผ่บุญหื้อป้อน้อยเจิญหื้อหายโวยๆ เน่อ หายจากโรคาอาพาธ พยาธิอาพาธตังหลาย หื้อป้อน้อยเจิญหายจากโรคภัยไข้เจ็บ เจ็บไอไข้หนาวเน่อวะ ขออนุโมทนาบุญเน่อ เอาละ ต่อไปอาตมาภาพจะเตสน์เหียหน่อย แล้วก็เฮาก็จะได้มาเล่าธรรมกั๋นเนาะ เพราะว่าธรรมแต่ละผูกของเรื่องสุริยคราชกุมารนี่นะ มันยาว ศรัทธาญาติโยมเหย ปัด ขนาดเล่านะ เล่านี่ปออย่าปอชั่วโมงอะ ศรัทธาญาติโยมว่า มันมอกใดบ่ฮู้อะ แต่ว่า ถ้ามาเจออาตมาเล่านี่ฉีกทุกความมันก็แล้วกั๋นเน่อ ถ้าอาตมามานั่งเล่านี่นะ ฉีกทุกความมันก็แล้วกั๋น ศรัทธาญาติโยมจะไปฟั่งกระพริบ จะไปฟั่งหนีไปไหน จะฟั่งปิดวิทยุเตื้อ ถ่านไผบ่มีขะใจ๋ใส่ ไฟไผบ่มีเตื้อขะใจ๋เสียบ ก็เดี๋ยวจะบ่ได้ฟังนะ เนาะ อ่ะ เฮาฟังเตสน์ธรรมก่อนเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุ จะนาสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันมีใจ๋ใฝ่ตางบุญ หื้อตานหนุนเตื่อมก้ำ ตังข้าวน้ำปัจจัย ศีลดวงใสห้าแปด ได้กดแขวดรักษา มาปากั๋นมาแต่เจ๊า เปื้อจักนั่งเฝ้าฟังธรรมในกาละวันนี้นา ก ก็เป๋นนาธรรมผูกตี้ 12 รองผูกสุดท้าย ก็นิมนต์อาตมาภาพมาเป๋นองค์เตสน์เตสนาธรรม เรื่องสุริยคราสกุมาร เปื้อจักตานไปหายังปิตามารดาป้อแม่ตังเฒ่าแก่สัมพัทธวงศา ญาติกาญาติมิตรปี้น้องอันได้ล่วงลับดับขันธ์ไป ขอภาระนาบุญใส่มวลฝูงนี้ ขอจงไปรอดไปเถิงไปเติงยังมูลราชศรัทธาตังหลายตี้ได้เอ่ยจื้อเอ่ยนามมาแล้ว หื้อได้ฮับเอาของกิ๋นของตาน ในกาละวันนี้แล้ว ขอเอาจิตวิญญาณ เอาตนเอาตั๋วขึ้นสู่สรวงสวรรค์จั๊นฟ้า บุญสมปานแก่ข้า ได้เถิงอมตะมหาเนรปานแด่เต๊อะ เอาละ ศรัทธาญาติโยมตังหลาย ต่อไปนี้ก็เป๋นก๋านเล่าธรรมกั๋นเนาะ เตสน์ก็เตสน์ไปละ ต่อไปก็จะเป๋นก๋านเล่าธรรมอะเน่อ ยามนั้นส่วนว่าสังคตะอุปราชได้ยินกำพรหมเสนามาตา ว่าบ่ถ้ำไปเถิงเจ้าพญาเฮา ถ้าแน่จริงมาสู้กับเฮา จะมาด้วยวิธีไหน มาเลย เฮาบ่กั๋ว ปะโถ สังคตะอุปราชนี่ก็โขด ศรัทธาญาติโยม ปะโถ บ่าเดี่ยวนี่นะ มึงนี่เป๋นจาติเจื๊อถ่อยเนาะ ปะถ้าจะมาต๊าตี๋กู จะมาต๊ากับกูผู้เป๋นต๊าวพญา เถ้ายังบ่ผ่อตั๋วพ่อง อันต๊าวพญามึงเขาน่ะ ไอ้สุริยคราสนั่นน่ะ มันนี่เป๋นก๋าไฟหงส์ เป๋นเจื๊อจาติก๋าดำ บ่เจียมเนื้อเจียมตั๋ว ลักเอาหงสา ลักเอาน้องกูมา น้องกูเปรียบเหมือนดังหงส์ มันนี่เปรียบเหมือนดังก๋า ปอบ่พิจารณาตั๋วเก่าพ่อง นี่ ศรัทธาญาติโยม ปอบ่พิจารณาตั๋วเก่า ว่าตั๋วเก่านี่เป๋นเจื๊อจาติถ่อยอย่างใด เจื๊อก๋าจะมาไฟหงส์มันบ่มีตาง วันนี้กูจะต้องเอาฟันคอมันหื้อได้ วันนี้นะ เป๋นอย่างใดกูจะต้องฟันคอมัน ตึงบ่ยอม อันหัวคนอย่างอี้มันปูดง่ายนะบ่เฮ้ย ฟันง่ายนะบ่เฮ้ย ชวบเดียวตานน่ะ บ่ถ้าไปตางใดอะ แค่ก๋ายเงามีด เงามีดกูก็ไปเถิงหัวมันปู๊นละ อิลู ศรัทธาญาติโยม ทีนี้ก็ สังคตะอุปราชนี่นะ ว่าแล้วก็ใจ๊คนไป ไป สูเขาอะ ห้ามขี้คร้าน ห้ามย้านกั๋วต๋าย สู้มันเข้าไป บุกเข้าไปในเมืองเลย เนี่ย ปะเต้า จ๊างกา ม้ากา เขาเอาขอสับหัวจ๊างอะ ศรัทธาญาติโยม ใส่จ๊าง เอาขอสับหัวจ๊าง เลือดจะปอย้อย จ๊างฮ้อง จ๊างฮ้องแล่น ม้าก็ฮ้องกั๋น ฮีแห่นนันเนือง ยามนั้นปานดังเมืองจะแตก คนตังหลาย หมู่ข้าศึกก็ยิงธนู ยิงปืน ใผมีปืนก็ยิงปืน ใผมีธนูก็ยิงธนู อะล่ะ ยิงเข้าไปสนๆ สานๆ เสียงปืนกาดังตึ้งๆ ตั้งๆ เนี่ย เหมือนฟ้าจะลั่น คนตี้บ่กั๋วต๋ายก็แน่จะข้ามเข้าไป แต่ข้ามเข้าไปก็ไปเถิงตี้คูน้ำอะ ไปเถิงตี้คูตี้เจ้าสุริยคราสในได้แป๋งคูน้ำไว้ กำไปก็จะเข้กา เงือกงูกา เอาไปกิ๋น หมู่นั้นหันเจ้าหมู่ต๋ายก็ปิ๊กคืนมา ขอเดชะพระยามิพลเกล้า บ่าเดี่ยวนี้หมู่เฮาต๋ายไปนักแล้วนะ บ่าเดี่ยวนี้นะ ขอพระองค์พิจารณากำเต๊อะว่า หมู่เฮาบ่อยากไปต๋ายนะพระเจ้าข้า เนี่ย สังคตะอุปราช แตนตี้จะฟัง แตนตี้จะมีใจ๋เอ็นดูเสนาอามาตย์ เอ็นดูทหาร ก็เตะทหาร เตะเสนาอามาตย์ตังหลาย ขี้ข้าต๋าขาว ไอ้หมู่นี่ ใจ๊มาฮบสงครามกับขี้ย้านกั๋วต๋าย ไป อย่างใดต้องไป ใผบ่ไปฟันคอเข้า นี่ ก็ตั๋วย่ำไปอ่ะ ตั๋วก็บ่ไปเนี่ย ศรัทธาญาติโยมว่า ยามนั้นหมู่ทหารตังหลายก็เยียะใด สมัยก่อนนั้น เจ้ามีอำนาจ เจ้ามีอำนาจ เจ้าว่าอย่างใดก็ต้องอย่างอั้น ขัดคอบ่ได้ ขัดคอแป๋ว่าต๋าย ก็เอาธนูยิงเข้าไป ยิงธนู พ่องก็ยิงปืน พ่องมีหยังก๋งขติก ก๋งขติกนี่ก็มันมือแม่นก็ยังว่านั้นเน่อ จับใส่ต๋าก็ต๋าบอดปู้นเน่อ จับใส่หัวก็หัวแตกคะเน่อ ก๋งขติกนี่นะ พ่องก็เป๋นมือแม่นลอก๋งขติก นกหายัง นกหายังยิง เรื่องอย่างคนหื้อยิงบ่ได้อี้ลอ ยิงเข้า ฝ่ายตังพรหมเสนาก็สู้กั๋นนะ พรหมเสนาก็ สูมีก๋งธนู ฮาก็มีก๋งธนูบ่า สูมีก๋งขติก ฮาก็มีก๋งขติก ได้เหมือนกั๋นลูอี้ลอ ก็สู้กั๋นเข้าไป ศรัทธาญาติโยม ปะเฒ่า ดาบโจร ดาบฟัน ดาบจ๊าง โจรจ๊าง ม้าโจร ม้า ม้าก็ ม้านี่มันบ่โจรกั๋นเนาะ มันดีดกั๋นนะ ม้าดีดกั๋น เอาละ เสียงโกลาหลโอลหม่านกั๋น ละอ่อนไห้ ละอ่อนก็ไห้ง้อๆ แง่ๆ เหีย เพราะป้อแม่เขานี่เนาะ เอาหมู่ทหาร หมู่ทหารแห่งสังคตะอุปราชนี่นะ ก่อนข้ามมาก็ต๋ายอะ ข้ามมาก็โดนเงือก โดนงูจะเข้ ปากั๋นขบ ก็ถอยออกมา สังคตะบอก จะไปถอย สูมาเน่อ ถอยหาป้อสูหยัง ป้อสูใจ๊มา สูต้องอันทำต๋ามนี้ ฮาใหญ่เหลือป้อสูก่อน เนี่ย เอาป้อเปิ้นมาด่านี่นะ แต่ กวาบ นั่นเนาะ ฮาบอกว่าอย่างใดก็ต้องอย่างอั้นไป สู้กั๋นไป โอ้ บ่ฮู้ป้ายฮู้ก๋านกั๋น สู้กั๋นนะ หมู่ทหารสองฝ่ายก็สู้กั๋น อ่ะ สะพ่องก็เอางัวโจนกั๋น หมู่เสนาควายก็เอาควายโจนกั๋นแหละ เสนาควายก็มีลอ เพราะว่า เสนารถ เสนาม้า เสนาจ๊าง เสนาเตียว เสนาควาย เอาควายเข้าเบียดกั๋น พยายามจะถล่มป้อมปราก๋าน แต่ก็ข้ามไปบ่ได้ เมื่อข้ามไปเถิงป้อมปราก๋านนะก็ โอ้ เมีย จะเข้เงือกงู เอาไปหวด ตี้เหลือก็ขจายฝั่งคืนมา ยามนั้น ส่วนอันว่า เทวเสนา เทวเสนาก็อุ้มจ๊าง เทวเสนานี่นะ เทวเสนานี่เป๋นฝ่ายของพระเจ้าสุริยคราชลอ พรหมเสนาก็อุ้มจ๊างขว้างเข้าใส่ข้าศึก จ๊างเต๋งใส่ข้าศึกต๋ายเป๋นเต้าใดเต้าเบา อ้อ เอ็นดูสูบ่ได้กิ๋นข้าว ฮาเอาจ๊างหื้อตวง อ้อ สูเอาไปลาบไปลู่ยะกั๋น เอาไปเต๊อะ จะเอาไปแก๋งไปอย่างใดก็จ้าง ก็ได้แล้วแต่สูเต๊อะ เอ็นดูสูบ่ได้กิ๋นข้าวอะ ว่าแล้วอุ้มจ๊างโจ้งเบ้อ เอาว่าศรัทธาญาติโยม เทวเสนานี่นะ โอ้ โอ้ อุ้มจ๊างตึงตั๋วนี่นะ เทวเสนา เอาจ๊างขว้างเข้าใส่ว่า พวกทุกคนต๋ายกั๋น เพราะว่าจ๊างถูกเข้าใส่ ส่วนอันว่า พลเสนา นี่ พลเสนาก็มีก๋ำลังนัก พลเสนานี่ก็เอาบ่าหิน บ่าหินก้อนนี้ ถ้าคนจะยกต้องปันคน แต่ว่าพละเสนา จื้อก็ตึงบอกแล้ว พละเสนามีก๋ำลังอันมาก พละเสนาอุ้มบ่าหินขว้างตวยไปแถม เบอะ ถูกใส่คนตังหลายต๋ายกั๋นไป อ้าว สูจะนึ่งข้าวเป่าไฟอะ สูจะแก๋งจิ๊นจ๊าง อย่ามีก้อนเส้า เอาฮาวบ่าหินหื้ออันอะ ฮาวบ่าหินหื้อก้อนอ้อยนี่ ปุทธโมสังโฆ ส่วนว่าญาณอามาตย์ ญาณอามาตย์ก็หลกไม้ ญาณอามาตย์นี่ก็ก๋ำไม้ได้ 20 ก๋ำไม้ได้ 20 ก๋ำ ก๋ำต้นไม้นะ ก๋ำต้นไม้ 20 ต้น ขว้างไป อ้อ จิ๊นจ๊างสูก็ได้ละ ก้อนเส้าสูก็ได้ละ สูมีหลัวแม่นก่อ เอาหลัวไป เอาต้นไม้ขว้างใส่สูนๆ ซะ โอ้ โธ่ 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 โหดแต๊ ยามนั้น จุณณอามาตย์ จุณณอามาตย์ก็ยกหายน้ำ หายน้ำนี่ใส่ ถ้าใส่น้ำนี่ปานหายน้อย โด มันจะใหญ่มอกใดบ่ว่า ถ้าใส่น้ำนี่ เอานะ เอาหายน้อยเข้าใส่ได้ปานหาย จุณณอามาตย์ก็ยกนะ ยกหายนะขว้าง อ้าว สูแก๋งจิ๊นจ๊างอย่า สูจะแก๋งจิ๊นจ๊าง แล้วก็บ่มีหม้อนึ่ง บ่มีอันน้ำใส่ เอาน้ำไปใส่ เบอะ มีอะ ถูกใส่ทหารก็ถูกใส่ปืน ถูกใส่หยังเขา น้ำเลอะน้ำเลยอะ ศรัทธาญาติโยม ม่วนก่อ ม่วนก่อ แหม มันแน่ ฉีกทุกความมันแน่ ยามนั้นก็ เอ้า ต๋ายละ คนก็ต๋ายกั๋น ไอ้หมู่ทหารตี้เนี่ยก็กั๋วแหละ หมู่ตี้ไปฆ่าศึกก็ โอ้ เฮาเข้าบ่ง่ายนะพระเจ้าค่ะ เฮาเข้าไปบ่ง่าย ต้องง่าย อย่างใดต้องเข้าไป สูบ่เข้าไปกา นี่เนาะ สังคตะอุปราชนี่นะ กูเนี่ยได้จื้อว่าสังคตะ สังคตะคือนรกขุมตี้สี่ กูบ่กั๋วใผ ถ้าสูฮักเจ้า สูต้องสู้ สู ในเมื่อสูพร้อมใจ๋ตี้จะมาต๋ายแล้วก็ต้องต๋ายตวยกั๋น ดีกว่าสูจะอายปิ๊กไป สู้เข้าไป นี่ล่ะ ยามนั้นส่วนอันว่าพรหมเสนา พรหมเสนาก็ขึ้นบนป้อมปราการก็ถีบก้อนหินลงมา ก้อนหินตกใส่คนตังหลาย หมู่ข้าศึกตังหลายต๋ายแถม พ่องก็หล่นไป หล่นลงน้ำ หล่นลงคู หล่นลงคูก็เงือกงูจะเข้หวด เอ้า ป๋าพ่อง อะหยังพ่องเนาะ ดูตั้งอิ่มแต๊ มันได้จะกิ๋นจ๋นกั๊ดต๊องมันน่ะเนาะ ยามนั้นส่วนอันว่าสังคตะอุปราชก็ถามว่า ใผมีผญาปัญญาหยังกึ๊ดได้พ่องตี้จะยึดเอาเมืองเนี่ย ใผมีผญาปัญญาหยังพ่อง บอกพ่องลอ ไปดักกะหาต๋ายสู่เขาหยัง มีปะกะ นี่ลอ โหดแต๊ ทีนี้ก็ สังคตะอุปราชก็ถามสุวรรณา ไอ้นะ คิงมีผญาปัญญา คิงมีคาถาหยัง คิงแก้หยังได้พ่อง ก็แก้แล้วนะ มันบ่ได้ มันสู้เขาบ่ได้ ไอ้ขี้ข้าต๋าขาว นี่ เสียแฮงตี้เป๋นเปื้อนร่วมศิษย์ เป๋นเปื้อนฮ่วมอาจ๋ารย์กั๋นบ่า ใจ๊ก๋านบ่ได้ ก็ เนาะ ยามนั้นสุวรรณาก็บอกว่า อันเรื่องว่าหลึกคน หรือว่าหลึกงัวหลึกควายนี่นะ ฮาบ่กั๋วบ่เหย ฮากั๋วอย่างเดียวคือคนอู้บ่ฮู้เรื่อง อันอย่างอื่นนี่ฮาตึงบ่กั๋วแต๊ละ หลึกเปียงไหนก็จ้างเต๊อะ มันก็เหลือค้อนเหลือไม้ไปบ่ได้ แต่คนอู้บ่ฮู้เรื่องนี่ฮาจ๋นปัญญาบ่เหย เอาอย่างอี้ สุวรรณาก็ว่านะ สุวรรณาก็ว่า เอาอย่างอี้ ในเมื่อ จะเข้าไปจ๋นได้จ๋นเป๋น หื้อคนตังหลายเนี่ย แป๋งเฮือ แป๋งเฮือกาปี๋นี่ แป๋งเฮือหลายๆ ลำ พายเข้าไป ถ้าจะไปฮบผาบเอาเมืองแสงคำนี่ จะไปยับเจ้าสุริยคราสนี่ เอ้า ปากั๋นแป๋งเฮือ ด่วนจี๋ไปรษณีย์จ๋า ด่วนจี๋ไปรษณีย์จ๋า แป๋งเฮือบ่าเดี่ยวนี้ เขาก็เข้าไปในป่าฟันไม้ แป๋งเฮือกั๋น เฮือกาปี๋นี่นะ แป๋งเฮือกั๋นเต็มแม่น้ำ ได้แล้วบ่ เอาพายไป พายไปล่ะ ส่วนว่า พรหมเสนากับเสนาอามาตย์เมืองแสงคำกับ อ๋อ เขามานี่บ่ ปากั๋นคั่วทรายฮ้อนนะ เขาก็แป๋งเฮือลำใหญ่นะ เอาจ๊างม้าใส่ไปตวย แป๋งเฮือ แล้วก็พายกั๋นไป ฮ่าห้อย ฮ่าห้อย เจี๊ยบ เจี๊ยบ นะ นามันมีเต้าอั้นน่ะเหรอ นามันมีฮ่าห้อยนะ ศรัทธาญาติโยม สู้เข้าไป เข้าไป พาราณสีสู้ สู้ พาราณสีสู้ตาย พาราณสีไว้ลาย สู้ตาย พาราณสี เฮ้ เนาะ ส่วนว่าพรหมเสนาแล้วก็บรรดาทหารเมืองแสงคำก็ฮู้แล้วว่าเขามา ปากั๋นคั่วทรายฮ้อนน่ะ ศรัทธาญาติโยม ปากั๋นคั่วทรายแล้วก็อยู่บนป้อมปราการปู้นนะ อยู่บนป้อมปราการปู้นก็ขว้างทรายฮ้อนใส่ ซัดขว้างใส่เจ้าอุปราช สังฆตะอุปราช แล้วก็เสนาอามาตย์ตังหลายตี้มาเป๋นข้าศึกอะ มันโดนคั่ว ทรายคั่วเนาะ ฮ้องวายวาย อะลา อะลา ต๋ายแล้วกู ต๋ายแล้วกูเนาะ ปัดโธ่ ฟั่งงว้ายหัวเฮือปิ๊กเลย งว้ายหัวเฮือปิ๊ก ยามนั้นพระเสนาก็ลกต้นป๊าวไล่ฟาด ต้นบ่าป๊าวนะ ลกต้นบ่าป๊าว ปุ พระเสนานี่มีก๋ำลังหม่องใดบ่ฮู้ ลกต้นบ่าป๊าวไล่ฟาดเขา เขาก็ เฮ้ย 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 เนาะ เอาไปหมี เฮือล่มอะ เฮือล่ม เมีย เงือกกา จะเข้กา ป๋ากา งูกา เอาไปหวด หือน่ะ โธ่ หมู่ตี้เหลือมาก็เข้าไปไหว้เจ้าสังฆตะอุปราช ขอเดชะพระยามิพลเกล้า บ่าเดี่ยวนี้นะ ข้าอันหมู่เฮานี่บางต๋าไปนักแล้วนะ งูกาหยังก็เอาไปกิ๋นหมด เฮาจะเยียะอย่างใดกั๋นนี่ บ่ต้องถอย สูเป๋นลูกป้อจายก่อ ถ้าว่าบ่เป๋นลูกป้อจาย เอาสิ้นเมียสูมานุ่งวะ ลอ เอาสิ้นเมียสูมานุ่งเหีย เกิดเป๋นป้อจายบ่มีหยังสักอย่าง เกิดมาหาป้อสูหยัง แหนะ อู้หยังอี้กะแต๊ เหตุใดเฮาตันรุ่นนั้นน่ะ มีดเล่นตกน้ำเขาหมอ เนาะ เอ้ย สูบ่เป๋นลูกป้อจายปอ เอ้า บ่าเดี่ยวนี้ใผมีผญาปัญญา ใผจะกึ๊ดเยียะได้พ่องนี่ลอ ใผเยียะได้พ่อง มาบอกคือพ่องลออี้ละ ยามนั้นก็มีเจ้าเมืองเมืองนึ่ง นี่ เจ้าเมืองเมืองนี้เป๋นเมืองขึ้นของสังฆตะอุปราชนี่นะ เป๋นเมืองขึ้นของพาราณสี เจ้าเมืองเมืองนี้ก็อวดเก่งลอ ว่ามีปืนธนู มีธนูอันวิเศษ ข้าพระองค์มีธนูอันวิเศษ อันถ้าว่าเข้าไปแล้วนี่นะ ถ้าไปถูกใผแล้วนะ ต๋ายตึงหมู่ตึงก๋อ ข้าพระองค์มีปืนยาวิเศษ ยิงแล้วต๋ายทุกคน เดี๋ยวข้าพระองค์จะโชว์ฝีมือหื้อ แอนลอ ไอ้ส่วนภาคพื้นดินก็ยังฮบกั๋นนะ เสียงดาบซิ่งซ่อง ซิ่งซ่องนะ ปด เหมือนฟ้าแมบฟ้าผ่า แสงดาบตี้มันต้อง แสงดาบ แสงไฟดาบนั่นน่ะ มันตึงมาเม็บ มาเม็บ เหลือฟ้าแมบก่อน เขาก็สู้กั๋นจะปด คนตังหลายก็ โอ้ โกลาหลโอลหม่านกั๋นนะ ส่วนว่าพญาเจ้าเมืองเมืองนั้นก็ยิงปืนเข้าไป เสียงดังเหมือนฟ้าผ่าแสนเตื้อ ว่าเปิ้นว่านะ ยิงปืน ยิงปืนไป คนอยู่ไหน คนอยู่ไหน ปืนนั้นก็ไปหาคนตี้อยู่หั้น ต๋ายกั๋นไปเป๋นก๋องเป๋นก๋องอย่างในเมืองแสงคำ แล้วก็ลูกปืนนั้นก็คืนมา คืนมาพญาเจ้าเมืองนั้นก็ยิงไปแถม ไปยิงถูกป้อมปราก๋าน ป้อมปราก๋านปอแตกอ้า แล้วก็ปืนเล่มนี้นะ ลูกปืนนี้ก็ยังบินไปหาเจ้าพญาสุริยคราช เวียนประทักษิณสามรอบ ก็รอบปืนนี่ ลูกปืนนี่นะ เวียนประทักษิณสามรอบ แล้วจะเข้ามาหาเจ้าพญาสุริยคราช พรหมเสนาหันอย่างอั้นว่าลูกปืนจะมาถูกเจ้าพญาสุริยคราช พรหมเสนาก็ฟั่งด้วยก๋ำลังแห่งตั๋วฟั่งมาก็เปียได้ลูกปืนได้ก็หัก หักลูกปืนก๋อง หักลูกปืนขว้าง ทีนี้เจ้าพญาต๋นนั้นก็ โอ้ ลูกปืนนี่ยังบ่ปิ๊กคืนมา ยิงแถมลูกนึ่ง พรหมเสนาก็ฮับได้หัก ฮับได้หัก พญานี่ก็ยิงติ๊กๆ อะ พญาเจ้าเมืองเมืองนี้นะ ยิงปืนเข้าใส่ติ๊กๆ อะ ยิงปืนเข้า แต่ปรากฏว่าพรหมเสนานี่โวยกว่า พรหมเสนาก็หัก หัก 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 เสี้ยงหมด โล ตะ ตะ เอาแล้ว เมื่อพญาต๋นนั้นหันว่าลูกปืนบ่มาสักลูก เอาแล้ว หมองอกหมองใจ๋แล้วกำนั้น บ่มีวิธีใดละตี้จะสู้ ลูกปืนก็หมดแรงละ ลูกปืนหมดแรงละ ทีนี้ก็เข้าไปไหว้เจ้าสังฆตะอุปราช ข้าพระองค์มีผญาเต้านี้แหละพระเจ้าข้า ปืนของข้าพระองค์หมดแล้วพระเจ้าข้า บ่มีแล้ว ไอ้พวกย่านตังหลาย ไอ้พวกบ่มีผญาปัญญา พวกบ่มีสมองอ่องออ สูมาเน่อ ศรัทธาญาติโยมเน่อ อันนี้ในธรรมว่านะ สมองหมาปัญญาควายว่ะ เอาสิ้นเมียสูมานุ่งไป ด่าเปิ้นต่างๆ นานา แล้วก็ถามว่าใผมีผญาปัญญาแถม ใผมีผญาปัญญาแถม ยามนั้นก็ยังมีเจ้าเมืองแหมเมืองนึ่ง เจ้าเมืองเมืองนี้ก็อวดดีแหมละ ข้าพระองค์มีคาถาพระเจ้าข้า ข้าพระองค์จะเสกเป๋นงู ไล่กิ๋นคนในเมืองนี้หื้อหมด จงเจื้อฝีมือข้าพระองค์เถิดพระเจ้าข้า เอลอ อะลอ อะลอ ยามนั้น สังฆตะอุปราช เอาเลย ถ้ามึงเก่ง ถ้ามึงเก่งจะยกบ้านยกเมืองงัวควายหื้อมึง ได้เลยพระเจ้าข้า นี่เหรอ ทีนี้ก็พญาเจ้าเมืองเมืองนั้นก็เลยเสกเป๋นงู เสกเป๋นงู ปะเต้า ไล่ขบคน หมู่คนในเมืองแสงคำก็ฮ้องกั๋นวายวายวายเนาะ งูตั๋วใหญ่อะ ศรัทธาญาติโยม มีตึงนาค มีตึงงู ยามนั้นพรหมเสนา อ๋อ มึงเป๋นงูกะ ได้เลย พรหมเสนาก็เปียบ่าหินได้เสกก๋ายเป๋นคุด ไล่กิ๋นงู ลา อะลา ไล่กิ๋นงู ศรัทธาญาติโยม ปุดโธ่ เอาล่ะ งูนั่นก็หนี แล่งหนีก็คุดนั่นก็ไล่ย่ำไล่กิ๋น เสี้ยงหมด ตี้เหลือก็ฟั่งหนีไป ทีนี้เจ้าเมืองเมืองนั้นก็บอกว่า ข้าพระองค์หมดปัญญาแล้วพระเจ้าข้า บ่วอกปันต๋าย เนี่ย ขณะนี้เวลา บ่าย 3 บ่มีละ 52 นาที บ่มีละ ปัญญาของข้าพระองค์หมดแล้วพระเจ้าข้า ปันต๋าย ขอด่าเป๋นภาษาภาคกลางก็แล้ว ไอ้พันไทย บ่มีใผจ้วยกูได้สักคน เนี่ย แต่ว่าหมู่เฮาจะไปก๋าน ไปติ๊กๆ สู้ติ๊กๆ เป๋นอย่างใดก็จ้างมัน สู้กั๋นติ๊กๆ พอสู้กั๋น พรหมเสนาก็เอาบ่าหินเสกเป๋นฮูปวอกขว้างไป โอ้โธ่ วอกไล่ขบไล่ตึ๊ดไล่ญาติเด้อ ว่าโธ่ หมู่นั้นก็ล่นมา ไม่ไหวแล้วพระเจ้าข้า ไอ้สูขี้ขลาดต๋าขาว สู้ไป สู้ติ๊กๆ ไป เออ เนาะ กับสังคตะอุปราชนี่นะ เปิงสุวรรณาว่าแต๊ อันคนลึกเปียงไหนนี่บ่กั๋วนะ กั๋วอย่างเดียวคนอู้บ่ฮู้เรื่อง บ่ฮู้เรื่องแต๊ บ่ฮู้เรื่องว่าเนาะ จะเอาติ๊กๆ อะ อย่างใดต้องเอาหัวไอ้สุริยคราสกุมารเนี่ย เอาหื้อมันมาหื้อได้ หาจะตัดหัวมัน เออ เลือดมันหาจะเอาแป๋งลู่ หัวมันหาจะเอาแอบ เออ เลือดมันหาจะเอาแป๋งลู่ เออล่ะ เออ เอาล่ะ ทีนี้ก็ฮาไปก็เฮมา ศรัทธาญาติโยม หมู่ตังแสงคำก็มาแหละ ตึงบ่กั๋วอี้หรอก หมู่ตังแสงคำก็มา หมู่นั้นก็ผจญ จ๊างโจนจ๊าง ม้าโจ ม้าดีดม้า สู้กั๋น โอ้ มันจะปานใดบ่ฮู้ เสียงสู้กั๋น เสียงสู้ฮบกั๋นนี่นะ มันจะสังขยากั๋นบ่ได้ ทีนี้ก็หมู่นั้นก็กั๋นลง มันข้ามไปบ่ได้ มันเป๋นคู เป๋นคลอง เป๋นคูน้ำอะเนาะ ตี้เปิ้นขุดแวด ก็ไปก็เงือกกา จะเข้กา ป๋ากา เอาไปกิ๋น เอาไปกิ๋นหมด หมู่ตี้เหลือก็ฟ้างมาไหว้เจ้าพญาอุปราช บอกว่า โอ้ ข้าแต่ต้านอุปราช บัดเดี๋ยวนี้ข้าพระองค์ขอพระองค์พิจารณาเต๊อะ จะไปหื้อทหารมาต๋ายเต๊อะ จะไปหื้อทหารมาล้มหายฉิบหายด้วยเฮาเลย ขอพระองค์พิจารณาเต๊อะ บ่ได้ อย่างใดกูต้องสู้ สูฮักเจ้าต้องตวย ฮักนายก็ต้องฮักแต๊ๆ จะไปเจ้าหลายนาย จะไปจายหลายเจ้า อะหยังของเปิ้นว่าน่ะ ต้องฮบจ้วยกั๋น ส่วนอันว่าสังคตะอุปราชจะไปอย่างใดนั้น กำเดียวก่อนเนาะ กำเดียวขออาตมาได้พักสักครู่นึ่ง กะเดี๋ยวต่อรอบสอง อาตมาขอฉันน้ำฉันท่ากะเดียวก่อน อิด เอา ธรรมเรื่องนี้รับรองว่ามันนะ มันนะ เออ อาตมาเล่านี่ฉีกทุกความมันกั๋นแล้วกั๋น ศรัทธาญาติโยมจะไปฟั่งหนีไปไหนเต๊อะเน่อ รอกำเดียว รอกำเดียว กะเดียวก้อยมาอู้มาจ๋ากั๋น ในช่วงตี้สองของรายการธรรมะเพื่อชุมชน ในช่วงของสารธรรมยามบ่ายยามแลง วันนี้อาตมาอยู่จ๋นเถิง 2 ทุ่มเน่อ อาตมาจะแตนต้านพระครูปรณัฐพงษ์ ทิตาวุฒศิริ กับน้องไนท์ ชินดานัย สายใจ๋ แหมชั่วโมงเกิ่ง อาตมาวันนี้จะ ช่วง 6 โมงแลงเถิง 2 ทุ่ม อาตมาจะปิ๊กมาอยู่กับศรัทธาญาติโยม วันนี้อยู่ยาวแหมละเน่อ ยาวเหยียดเฉียดเมืองใต้ วันนี้ 3 ชั่วโมงเกิ่ง วันนี้ก็ต้านพระครูเปิ้นขอ ต้านพระครูณัฐพงษ์เปิ้นขอ เปิ้นมีเจียงใหม่ เปิ้นมีธุระติดศาสนกิจตี้เจียงใหม่ วันนี้อาตมาภาพก็จะมาดำเนินรายการแตนต้านพระครูปรณัฐพงษ์ แล้วก็น้องไนท์ ชินดานัย สายใจ๋ ในช่วงของตี้สอง ช่วง 6 โมงปู๊นก่อเน่อ 6 โมง 5 โมงก็เป๋นรายการของต้านผู้กองชัยพร พิมพ์สมุทร แล้วก็ 6 โมงก็ปะกับอาตมาใหม่ รอกำเดียวเน่อ จะไปฟั่งปิดเครื่อง จะไปฟั่งหมุนคลื่นหนีไปไหนเต๊อะเน่อ รอกำเดียว เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภหาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกันฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน ใจ จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ไปไม่กลับ ชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับ จ๋น เครียด กิ๋นเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้น เฮ้ย หมอกควันมันหยังมานักบ่าล้ำบ่าเหลือ มันลุกตี้ไหนมานี่ ก๋านเผาไฮ่เผาสวน ก๋านเผาขี้เยื่อต๋ามบ้านต๋ามชุมชน ไฟป่า ฝุ่นควันจากก๋านก่อสร้าง จากเต้าไอเสียรถยนต์ แล้วก็จากมลพิษจากอุตสาหกรรม มันสูญอั้นสูญอั้นกั๋นไปหมดน่ะลุง เออ แล้วมันจะหมดจะเสี้ยงเมื่อใดนี่ ถ้าหมู่เฮายังบ่ยอมเปลี่ยนพฤติกรรม ยังเผาขี้เยื่อกั๋นล่มๆ บ่จ้วยกั๋นผ่อกั๋นกอย ป่อยหื้อไฟป่ามันลุกลาม แล้วก็ยังบ่เซาะหามาตรก๋านอะหยังมาควบคุม มันก็จะเป๋นจาอี้ละลุง อั้นหมู่เฮาต้องจ้วยกั๋นเน่อ เพื่อสุขภาพของหมู่เฮา ด้วยความปรารถนาดีจากกลุ่มจังหวัดภาคเหนือต๋อนบน 1 เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย อาตมาภาพก็พักฉันน้ำฉันท่าไป ต๋อนนี้ก็เข้ามาสู่ช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง ในช่วงธรรมะเปื้อชุมชน วันนี้อาตมาภาพก็ได้มาอู้มาจ๋าศรัทธาญาติโยม เล่าธรรมหื้อศรัทธาญาติโยมไปตวย วันนี้นะ ธรรมสุริยคราสผูกตี้ 12 เน่อ ก็ยังได้เกิ่งนึ่งเน่อ ก็เหลือแหมเกิ่งนึ่งเนาะ เอาละ บ่หื้อเป๋นก๋านเสียเวลาละ อาตมาภาพก็จะเล่าธรรมหื้อมันจบไปเหีย ยามนั้น ส่วนอันว่าสังคตะอุปราช ในเมื่อหันต๊าวพญาองค์นั้น โอ้ แต่งมีคาถาแอกแหก เสกเป๋นงู เสียโดนคุดไล่ย่ามหัว มีละ เอ้า อย่างใด หมู่ทหารตี้เหลือก็ขอปิ๊กเต๊อะ เอ็นดูลูกเอ็นดูเมีย ไห้กองหา บ้านจองเป๋นหยัง ขาดป้อขาดหยังไป โอ้ เป๋นมาก๋านสงคราม ทหารก็พยายามอธิบาย แต่ว่าบ่มีใผเจื้อ เจ้าสังคตะอุปราชบ่ฟังใผ เนี่ยเปิ้นว่าความโลภความโขด มันเข้าครอบงำหัวใจ๋ ศรัทธาญาติโยม เมื่อความโลภความโขดเข้าครอบงำหัวใจ๋แล้วก็ เอ้ย ว่าใดก็ได้อะแต๊ เออ ว่าหื้อตึกหื้อเหี่ยวเต๊อะ ตึงบ่ยอม อย่างใดสูต้องอย่าหนี คนใดหนีฮะจะฆ่า น่ะ บ่กึ๊ดเถิงหัวอกเปิ้นหัวอกตั๋วเนาะ สังคตะอุปราชนี่นะ บ่กึ๊ดเถิงหัวอกเปิ้นหัวอกตั๋ว เออ ต๊าวร้อยเอ็ดเจ็ดหัวเมืองนะ ก็เปิ้นก็บ่ฮู้เรื่องฮู้ราวหยัง ก็จะต้องมาต๋ายโดยบ่ใจ้ห้อมใจ้ฮู แต่ว่าต๊าวสังคตะ ต้านสังคตะอุปราชนี่บ่ฟังเสียงหยังอะ อย่างใดต้องสู้เปื้อจะฆ่าเอาสุริยคราสหื้อได้ เปื้อจะเอาน้องจันตรังสีกูคืนมา เออ ต๋ายดาบหน้าดีกว่าอายหื้อเปิ้น ถ้ากูปิ๊กไปกูอายหื้อเปิ้น กูบ่ปิ๊ก ต๋ายเป๋นต๋าย นี่เนาะ เออ ลูกผู้ชายชาตรีต๋ายเป๋นต๋าย ตึงอย่างใดอย่างใดก็ตึงจะบ่ยอม เออ เมื่อบ่ยอมก็ขับจ๋ำคนตังหลาย ทหารตังหลายไป อย่างใดต้องสู้เข้าไปเหรอ ทีนี้ก็ฝ่ายตังแสงคำก็ท่าฮับ ไอ้หมู่ยิงปืนก็ยิง ไอ้หมู่ยิง ไอ้หมู่จิไฟก็จิ แต่ว่าพรหมเสนาก็แก้ได้ ไอ้หมู่ยิงธนูก็ยิง ไอ้ฝ่ายตังเมืองแสงคำก็ยิงตอบกั๋น ต๋ายก็ต๋ายเสมอกั๋น บ่ฮู้ว่าต๋ายกั๋นเต้าใด เออ ไอ้พ่องก็มีก๋งขติกเนี่ยตี้อาตมาว่านั่นน่ะ ก๋งขติก เมืองแสงคำก็มีก๋งขติกเหมือนกั๋นนี่ เออ เนาะ ก๋งขติกมาก็ก๋งขติกไป โดนต๋าพ่อง ต๋าบอดไปพ่อง โดนหัวแตกไปพ่องนะ ก๋งขติก ศรัทธาญาติโยม เออ เยียะกั๋นเยียะแต๊เยียะว่าแต๊ ยามนั้น สังคตะอุปราชก็กระโดดขึ้นบนป้อมปราก๋าน แล้วก็กระโดดเหาะขึ้นเหนือบนอากาศ บอกว่า มา ไอ้สุริยคราส มึงแน่จริง มึงกับกูอะมาสู้กั๋นบนอากาศนี้ หรือว่าจะเอาจ๊างมาโจนกั๋นก็ได้ เอาหื้อเป๋นต๋ำนานเล่าสืบๆ กั๋นมา มึงกับกูต้องเป๋นศัตรู๋กั๋นตลอดจาติ มาแน่จริงมึงมาเลย เนี่ย กูบ่ใจ้กั๋วมึงเอ๋หรอ มึงนี่เป๋นลูกก๋า ลูกก๋าดำ เนี่ย ว่าดูถูกดูแควนเปิ้นนำต่างหากนะ สังคตะอุปราชนี่นะ เกิดมานี่ ป้อมึงบ่เกยสั่ง แม่มึงบ่เกยสอน เอาป้อแม่เปิ้นมาด่าทำเมาะ ป้อบ่สั่ง แม่บ่สอน มาลักเอาน้องกูไป แน่จริงมึงมา เออ มาสู้กั๋นบนอากาศนี้ เหาะขึ้นมาบนอากาศนี้ สู้กั๋นบนอากาศนี้บ่า หันเนาะ อันหมู่ทหารปื๊นดินก็ฮบกั๋นไปติ๊กๆ พวกตี้ต๋ายก็ต้องต๋ายเทียมๆ ไม่ต้องหนีครับ ไม่ต้องหนี โอ้โห เออ เนาะ บ่ต้องหนีบ่ ไม่ต้องหนีครับ ไม่ต้องหนี มาเลย อย่างใดก็มา มา ไอ้สุริยคราสมาสู้กั๋น ยามนั้นพรหมเสนา ซึ่งเป๋น ถือได้ว่าเป๋นคนฮับใจ๊ เป๋นน้องนะ น้องฮ่วมสาบานกับเจ้าสุริยคราสนี่นะ พรหมเสนาก็บอกว่า บ่ต้องไปเถิงต๊าวเฮา แน่จริงต้านมาสู้กับเฮานี้ เฮาจะต๋ายแตนเจ้าพญาของเฮา เฮาจะต๋ายแตนเจ้าเหนือหัวของเฮา มา ถ้าต้านแน่จริงมาสู้กั๋น ฮาบ่ใจ้จะสู้คิง แน่ ฮาจะเอาไอ้สุริยคราสปู้น ฮาจะฟันคอมันตกลงมา เออ บ่ต้องฟันคอเปิ้น มา แน่จริงมาสู้กั๋นนี่เหรอ อ๋อ เฒ่าสังคตะอุปราชก็ปุ้งเข้าใส่อะ ปุ้งเข้าใส่ก็ดาบฟันก๋ำผาลาเนาะ กำว่าผาลาตั๋วนี้อาตมาก็บ่มั่นใจ๋ว่าเป๋นหอกกาว่าเป๋นหยังฮู้นะ เปิ้นบอกว่าก๋ำผาลากับดาบ พรหมเสนาก็ก๋ำผาลากับดาบเหมือนกั๋น กำว่าผาลาตั๋วเนี้ย อาตมาก็บ่ฮู้ เปิ้นบ่มีกำแป๋ เปิ้นบอกว่าผาลากับดาบ ผาลานะอาจจะเป๋นหอก หรือว่าอาจจะเป๋นมีดชนิดนึ่งก็บ่ฮู้ อันนี้อาตมาภาพก็ออกตั๋วก่อนนะ อาจจะมีคนถามว่า ผาลานะคือหยังต้านอาจ๋ารย์ อาตมาก็บ่สามารถตี้จะตอบศรัทธาญาติโยมได้ เพราะในธรรมเปิ้นว่าอย่างอี้ เปิ้นบ่ได้แป๋ออกมาเนาะ ก๋ำผาลากับดาบเหมือนกั๋น เออ เต้า ทีนี้ก็สังคตะอำมาตย์ สังคตะอุปราช ไปลดต๋ำแหน่งเปิ้น สังคตะอุปราชก็แตงอะ แตงก็ปรากฏว่า พรหมเสนานี่หลบได้ก็แตงกั๋น ฟันกั๋น สู้กั๋นบนอากาศหั้นแหละ เออ โธ่ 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 เสียงดาบเหมือนฟ้าผ่า ตังลุ่มก็สู้กั๋น แผ่นดินปอไหวปอหวั่น ไอ้ตังบนก็สู้กั๋น เสียงดาบโจนกั๋น เลื่อมมับ มามาบ เสียงดังทิ้งท่อง ทิ้งท่อง สู้กั๋น ศรัทธาญาติโยมระวัง สังคตะอุปราชกับพรหมเสนานี่นะ สู้กั๋น โอ้ เออ เนาะ ดุเดือด ดุเดือดเลือดพล่าน โอ้ ต่างคนก็ต่างแข็งแรงเหมือนกั๋นนะ เออ สังคตะอุปราชก็มีฤทธี พรหมเสนาก็มีฤทธี สู้กั๋น โอ้โห ศรัทธาญาติโยม อาตมาภาพไม่ทันเสียแล้ว โอ้โห มันจะม่วนเนาะ ปอเขาอะ มันจะม่วนปอเขาเมื่อใดบ่วะ ทีนี้ก็สังคตะฟัน พรหมเสนาหลบได้ พรหมเสนาฟันมา สังคตะหลบได้ เออลอ ฮบกั๋นตั้งแต่เจ๊ายันงาย ตั้งแต่งายยามตอน ตั้งแต่ตอนยามแลง ตั้งแต่แลงยามค่ำ ใผบ่แป๊บ่ก๊านกั๋น ศรัทธาญาติโยม สู้กั๋นได้ 3 วัน 3 คืน โอ้ ก้าฟันกั๋นนี่นะ บ่มีใผก๊าน บ่มีใผชนะนะ สู้กั๋น 3 วัน 3 คืน ว่าศรัทธาญาติโยม ปูดธัมโมสังโฆเหียเต๊อะ สู้กั๋นสู้แต๊ สู้ว่า 3 วัน 3 คืน บ่มีใผก๊าน บ่มีใผ หมู่ตังแสงคำก็ตบมือเชียร์ เชียร์พรหมเสนา หมู่ตังพาราณสีก็เชียร์เจ้าสังฆตะอุปราช เอาต๋าย เอาต๋าย สู้มัน เอาต๋าย สู้มัน เออ น่ะ ไอ้ฝ่ายภาคพื้นดินก็ฟันกั๋นนี่ โปดโธ่ เหลืออี่เกกั๋นนะ ศรัทธาญาติโยม เออ ฟันกั๋นลุบ ลุบ ลุบ เออ มันจะม่วนปอเขาอะเนาะ สู้กั๋นตั้งแต่เจ๊ายันงาย ตั้งแต่งายยามตอน ตอนยามแลง แลงยามค่ำ ค่ำยามมืด ดู ก็เขาสู้กั๋นนะ อย่างตี้อาตมาว่าสู้ 3 วัน 3 คืน ทีนี้ก็พรหมเสนาแต่งอ่อน พรหมเสนานี่เจิง พรหมเสนานี่แต่งดีเนาะ แต่งอ่อน แต่งม้อย แต่งม้อย แต่งเอามือแกว่งห้อยต๋ากลางอากาศฮะ แต่งบ่สู้ เอ๊ะ เนาะ เปิ้นตึงว่าเนาะ เจื๊อเสือมีลาย เจื๊อควายมีเขา เจื๊อหมาไว้เห่า เจื๊อเต่าอยู่ในกระดอง เปิ้นตึงว่าเนาะ เจื๊อใผเจื๊อมันแต๊ๆ ละ พรหมเสนานี่แต่งอ่อน ส่วนว่าสังฆตะอุปราช กำเนี่ยบ่มันอ่อน กำเนี่ยบ่ หาจะฟันมันตกลงลุ่มไปอีกอะ จักดาบกับผาลาเข้ามาฟันกั๋น ปรากฏว่าผาลากับดาบนาดไปเกี่ยวกั๋น ติดกั๋น จักบ่ออก เอาแล้ว หยิ่งหยั่ง หยิ่งหยั่งกั๋นบนอากาศแต๊กะ เออ หยิ่งหยั่ง หยิ่งหยั่งกั๋นบนอากาศอะ ศรัทธาญาติโยม อู้ พอเป๋นประกายไฟมาบเมบ มาบเมบเหลือฟ้าแมบก่อเนาะ ก้าผาลากับดาบตี้เขาเอาสู้กั๋นบนอากาศปู้นนะ ทีนี้ก็สังฆตะอุปราชก็จักได้ จักออกแล้วก็พยายามจะฟัน แต่ฟันพรหมเสนาบ่สำเร็จ พรหมเสนาก็ขอปัดกำลอ ขอเบาๆ สักทีเน่อเปื้อนเน่อ สูมาเน่อ สังฆตะอุปราช ขออโหสิกรรมหื้อกำเน่อวะ พรหมเสนาก็เอามีด เอาดาบปัดเอวของสังฆตะอุปราช โอ้ สังฆตะอุปราชเอวปุด ยวาดลงโบ๊ะ ต๋ายคำตี้ ศรัทธาญาติโยม โอ้ เอวปุดมันไปอยู่ได้วะ หื้อ เอาหื้อน่ะ หื้อ ชอบโธ่ เออ เมื่อสังฆตะอุปราชต๋ายแล้วก็ร่างก๋ายตกลงมา โอ้ ฝ่ายตังเมืองพาราณสี หันอย่างอั้นก็ปากั๋นบอกกั๋วแล้ว กั๋วบุญ กั๋วบุญวะ เออ เขาฮ้องคนเดียวเขานะ หมู่พาราณสี หมู่ตี้เป๋นข้าของเจ้าอุปราชสังฆตะ โอ้ กั๋วบุญ กั๋วบุญ กั๋วแล้ว พระเจ้าข้า พระเจ้าสุริยคราชช่วยด้วย พระเจ้าสุริยคราชช่วยด้วยวะ เออ หมู่นี้ เขาก็ปากั๋นเก็บหัว เก็บส่วนต่างๆ ของเจ้าสังฆตะอุปราช ห่อผ้าไว้ ห่อผ้าไว้ แล้วก็ปากั๋นเข้าไปขอคำนับ เข้าไปถวาย มอบ เข้าไปขอถวายชีวิตแด่พระเจ้าสุริยคราช ว่าข้าพระองค์เขาผิดไปแล้วพระเจ้าข้า เพราะว่าเจ้าสังฆตะอุปราชใจ๊มา ถ้าข้าพระองค์เขาบ่มาก็เปิ้นจะฆ่าหัว บ่าเดี่ยวนี้ข้าพระองค์ฮู้แล้ว ขอสุมา ขอสุมาวะ เออ ขอสุมาเจ้าพญาสุริยคราช เจ้าพญาสุริยคราชก็บอกว่า เออ สูเขา เฮาบ่ถือโต้ษโกรธเคือง เพราะว่าสูก็มันจ๋ำเป๋นต้องมา ถ้าสูบ่มาก็เปิ้นจะฆ่าหัว อันนี้เฮาหันใจ๋ เอาลุกขึ้นเต๊อะ ลุกขึ้นเต๊อะ เขาก็ปากั๋น ตึงต๊าวพญาร้อยเอ็ดเจ็ดหัวเมืองก็ปากั๋นเข้าไหว้เจ้าสุริยคราช ไหว้เปื้อขอสุมาสาธุก๋านกั๋นดังๆ มาเถิงตั๊นนี้ธรรมมันก็จบซื่อนี่ปอดี ศรัทธาญาติโยม ปุโธ่ ธรรมมันก็จบแล้วเน่อ เอาละ เมื่อธรรมจบลง อาตมาภาพก็จะย้างเตศน์แล้วเน่อ เพราะว่ามันมีเตศน์แล้วลอ พูกหน้าก็เป๋นพูกสุดท้ายละเน่อ พูกวันอังคารหน้าเป๋นพูกสุดท้ายละ อาตมาภาพก็ได้นำเอาธรรม สาระจากธรรมะ เอามาเล่าหื้อศรัทธาญาติโยมม่วนพ่องบ่ม่วนพ่องเนาะ วันนี้บ่มีละครเน่อ วันนี้บ่ได้เอาละครมา เพราะว่าวันนี้บ่ได้เอาแผ่นละครมา วันนี้บ่ได้เอาเทปเพลงมา วันนี้ขอสุมาอภัยญาติโยมเน่อ ตี้ชอบฟังละครเนาะ อาตมาภาพก็ขออ้างอิงเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก จงอภิบาลฮักษาศรัทธาญาติโยม แล้วก็อนุโมทนาเจ้าภาพกัณฑ์เตสน์กัณฑ์ธรรมในวันนี้ ขอศรัทธาญาติโยมเฮาอยู่ดีมีสุข อย่าได้เจ็บได้เป๋นอันใด โรคาอาพาธ โพยภัยอันใดขอหื้อคลาดแคล้วสูญหายเน่อ อ้าว อาตมาภาพจะจบธรรมก่อนเน่อ นิฏฐิตัง ขีญาสัง วรรณนาวิเศษจา ห้องเหตุธรรมเตสน์เตสนา สุริยคราสผูกตี้ 12 ก็บังคมสมเร็จเสด็จ สาธุ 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 อ้าว ธรรมก็จบไปแล้ว เอาเจ้าภาพ เกียมน้ำหยาดหมายตานเนาะ เกียมน้ำหยาดหมายตานเน่อ ก่อนอื่นเฮาจะสุมาเกี้ยวตังสามเหียก่อน เฮาจะสุมาขันเกี้ยวตังสามเหียก่อนเนาะ ศรัทธาญาติโยม เปื้อว่าบ่หื้อศรัทธาญาติโยมได้เป๋นบาปเป๋นกรรมอันใด เตื้อได้มาวัดมาวา ข้างขึ้นตี้ต่ำ ข้ามตี้ต่ำ ย่ำตี้สูง กิ๋นก้อนตานลูน ได้ถมน้ำหมากขากน้ำลาย อะหยังต่างๆ ในนี้ป้ออาจ๋ารย์เปิ้นก็จะขอสุมา บ่หื้อศรัทธาญาติโยมได้เป๋นบาปเป๋นกรรม สุมาพระพุทธ สุมาพระธรรม สุมาพระสงฆ์ เอาต่อไปเฮาสุมาเกี้ยวตังสามตวยกั๋นเหียก่อนเนาะ เอาป้อล่ามเยิงขัน ป้อล่ามเยิงขันเน่อ โย สันนิสิโน วราโพธิมูเล มรังสาเสนัง มหันติง วิจโย สัมโพธิมกัญจิง วะ อนันตัญญรโน โย โลกุตตโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง สาธุ โอกาสะ ภันเต ข้าแต่พระติทะไตรรัตนผ่านแผ้ว พระปัญจะ พระแก้วเจ้าตังสามประก๋าน และพระปัญจะแก้วเจ้าห้าจ๋ำพวก อันมีสรีสัพพัญญูพระพุทธเจ้า เป๋นเก๊าเป๋นประธาน แก้วตังสามจุแห่งจุตี้ นบน้อมกลี้ปู๋จาภะคะวา อันว่าคุณพระพุทธเจ้ามี 56 คุณพระธรรมเจ้ามี 38 นบน้อมแขวดใส่เกล้า คุณพระสังฆเจ้ามี 14 นบน้อมกลี้ปู๋จัง คุณพระวิหารังมี 80,000 ยกย้อยื่น 4,000 ดวง นบปั่นปวงพระบาทพระธาตุเจ้าเจดีย์ ตังเก๊าไม้สะหลีมหาโพธิ์ ผู้ข้าตังหลาย ก็จะขอสุมาลาโต้ษ ขอพระแก้วเจ้าตังสามได้โปรดคุณนา บัดนี้หมายมีมูลศรัทธาผู้ข้าตังหลาย ได้มาหื้อตานรักษาศีลภาวนาแล้ว ฟังธรรมเตสนาก็เป๋นก๋านบัวระมวลดีแล้ว จักขออำลากาดแก้วขึ้นเมือสู่เขหา จึงมีมัทธุบุปผาราชาดวงดอกเข้าตอกพร้อมเตียนงาม ปันเป๋นสามโกฏาก ปัทมวิภาคในเบื้องต้นหัวตี๋ ผู้ข้าจักขอสุมายังพระมุนีไพโพธิ์จงหื้อ กับก๋ายป๊นจากโต้ษโตสา ส่วนทุติยาวิภาคโกฏากอันถ้วนสอง ผู้ข้าตังหลายปองแต่งไว้ เปื้อยกยื่นหื้อทูลต๋าม เปื้อจะขอสุมายังพระธรรมอันหอมหื่นอันได้ 84,000 ขันธ์ ส่วนตติยากัณฑ์โกฏากวิภาคอันถ้วนสาม ผู้ข้าตังหลายจักขอสุมาพระสังฆะผู้มีศีลวิริยะงามบ่เศร้า คือพระสังฆะเจ้ามากมีมวลนะ ลางเตื้อผู้ข้าได้ผิดผวนโดยก๋ายะ วจีมโนหมิ่นสัน มีใจ๋บ่เตี้ยงมั่น กึ๊ดสอดดันผิดไป หลอนว่าได้หลงใหล บ่ตันได้สังเกต ได้ลาละเมิดยามเดียวยาม เมื่อนั่งยืนนอนเตียวคู่เหยียด กั๋วว่ามันจะผิดระเบียบกองธรรม หลอนว่าได้ยารูปกำบีบนวด ยามเมื่อเจ็บปวดก๋ายา เกสาโลมาละหล่น ได้กล่าวกำปากโป๊นเสียงดัง หลอนว่าผู้ข้าได้ผิดผวนโดยวจีกรรมกำปาก ลางเตื้อได้กล่าวกำหยาบจ๊าเหลวไหล ลางเตื้อได้จามอาย อะหืออะแหมโขกโขกขากขาก บ้วนน้ำหมากขากน้ำลาย ได้ข้ามก๋ายยกย่ำขึ้นตี้ต่ำและเตียวตี้สูง ด้วยอิริยาบถะตังสี่อันบ่ฮู้แจ้งตี้เป๋นประมาณ อันนึ่ง หลอนว่าผู้ข้าได้นั่งยืนนอนเตียวเหนือพระวิหารและข่วงแก้ว บ่ตันได้เพียวกวาด บ่ตันได้เพียวปัดกวาดแล้วลวดลาหนี ก็กั๋วว่ามันจะบ่ดีไปปายหน้า ผู้ข้าตังหลายก็จักขอปากั๋นสูมา บางเตื้อได้มีใจ๋อาลัยหาปางปาด มีใจ๋กึ๊ดเติงหาฆราวาสเขหา หลอนได้ฟู่จ๋าอู้อ่วนกำอันเล่นม่วนกวนธรรม ผู้ข้าก็มากั๋วเป๋นวจีกรรมกำปากแต๊ดีหลี บางเตื้อได้สูบบุหรี่อมเมียงหมาก ได้ถมน้ำลายขากตำลง ในเขตโขงอันวิเศษ ก็นับว่าเป๋นเหตุประมาตา ได้กล่าวกำมุสาล่อยเล่นใจ๋ตื่นเต้นก๋างประชุมชนนะ ยามเมื่อได้กระทำกุศลบุญใหญ่ อันว่ากายะวจีมโนไปบ่ตันหอม มีจิตใจ๋จ๋อนแตกตื่น หลอนว่าได้เอาเรื่องอื่นๆ มาอู้กั๋น เสียงมีเนืองนันก้าแก่น อันว่ามันเป๋นกำบ่ถูกแม่นกองธรรม ก็ขออย่าหื้อได้เป๋นนะ โตสนากรรมโต้ษใหญ่ไป ไขว่ขวางมรรคตาง นิวรณ์วางโต้ษตอง หื้อกลับก๋ายเป๋นแห่งห้องอโหสิกรรม ขออย่าหื้อได้เป๋นนิวรณธรรมกรรมอันจักเป๋นบาป อันจักห้ามลาภ ซึ่งขึ้นสู่จั๊นฟ้าและอมตะมหาเนรปานนะ เสียแก่ผู้ข้าตังหลาย จักขอสุมายังพระพุทธ พระธรรม พระสังฆเจ้า ผู้ข้าตังหลายหนุ่มเฒ่านั้นเล่า จักขอก้มเกล้ากราบสุมานั้น จุ่งจักมีเตี้ยงแต๊ดีหลี กายกัมมัง วจีกัมมัง มโนกัมมัง สัญจิจโตสัง อสัญจิจโตสัง อตีตโตสัง ปัจจุปันนโตสัง อนาคตโตสัง สัพพังโตสัง ขมันตุโน เอาละ อาตมาภาพก็ได้สุมาเกี้ยวตังสาม บ่หื้อศรัทธาได้เป๋นบาปเป๋นกรรมเตื้อมาวัดมาวา อันมาวัดมาวาเฮาก็ตึงฮู้กั๋นอยู่เนาะ บางเตื้อธรรมก่ำลังจะเตสน์อยู่ เออ อู้กั๋นเยิกยัก เยิกยัก ก็กั๋วมันบ่ดี อันใดก็กั๋วมันบ่ดี ก็มาขอสุมา เปิ้นตึงว่า ในของภาคเหนือเฮาเนี่ย เปิ้นตึงมีก๋านสุมาเกี้ยวตังสาม กิ๋นก่อนตานลูน บ่ได้ปันปุ้นเป๋นส่วน ตี๋นมือด่วนยุบเอา ได้มัวเมาฟ้าวฟั่ง ยามลุกนั่งเตียวก๋ายบ่สบาย ลุกเหยียดยกหาบเปียดก่อนปา เกสาโลมาละหล่น ได้ปากโป๊นเสียงดัง โด บางเตื้อก็ได้ด่าได้ตี๋เด็กอ่อน เขาจ้างมาลู่อืดอ้อนกวนกิ๋น ว่าเตื้อก็ได้ด่าละอ่อนพ่องกา เตื้อละอ่อนจะฮบกิ๋นขนม เออ บ่ปันก็ไห้ เอาบิดปันไปก็บ่ได้ตานเตื้อ ตื้อก็ได้ด่าพ่อง ได้ตี๋พ่อง ละอ่อน บ่าเดี่ยวนี้บ่าถ้าไปด่าไปตี๋เขา ข้าวต้มขนมนี่นะ เขาบ่ใจ้กิ๋น ถ้าเป๋นอย่างสมัยแต่ก่อนนี่ โอ้ มันนึ่งลู่แต๊ๆ อะ เรื่องข้าวต้มขนมนี่ ยิ่งสับหอมๆ ไว้อันนึ่ง บ่ไปไหนละ อ้อมกั๋นนะ เออ บ่ไปตางใด ฟั่งเตื้อ เปิ้นบ่ได้แบ่งเตื้อนะ ป้อแม่ได้แบ่งไว้เป๋นปุ้นเป๋นส่วน กั๋นไว้เป๋นปุ้นเป๋นส่วน ขนมข้าวต้ม สมัยบ่าเดี่ยวนี้เขาบ่กิ๋น เออ ถ้าซื้อแบบกรุบๆ กรอบๆ เป๋นขนม ขนมอุตสาหกรรมอะ ถ้าเป๋นบ่าเดี่ยว ถ้าเป๋นขนมอุตสาหกรรมนี่เขาก็จะลู่กิ๋นอยู่ แต่บ่าเดี่ยวมันเป๋นขนมแบบปื๊นบ้านปื๊นเมืองเขา ขนมโบราณ โบราณนั่นนะ เลี้ยงสูใหญ่มาเนาะ ปานป้อเนี่ยเลี้ยงเผียป้อสูปุ้น แต๊ๆ นะ เลี้ยงป้อเลี้ยงแม่สูใหญ่มา ก็ขนมหมู่เนี้ย จะไปว่าโบราณลูกเหย เออ อันนี้เปิ้นก็มีก๋านสุมา ได้ว่าได้ด่าเด็กอ่อน ได้ว่าพ่อง บ่าเตื้อก็ เอ้ย ละอ่อนก็มาฮบมาไห้กิ๋น งองอแงแง เออ เยียะใดก็บ่จ้างเยียะ เตื้อก็ได้ปั๋นมันกิ๋นเนี่ยหน้อย เยียะ เปิ้นก็กั๋วเป๋นบาปเป๋นกรรม มีก๋านสุมาแก้วตังสามเหียก่อน อ้าว แม่ป้อสมศักดิ์ แม่ศรีเพญมา ประเคนมาเลย ส่วนนึ่งจะตานไปหาใผก็ฮู้ละเนาะ อ้าว เอาละ อาตมาภาพก็จะปั๋นปอนนะเน่อ ศรัทธาญาติโยมได้เก๋ณฑ์แล้วเนาะ อ้าว ศรัทธาญาติโยมตังหลายตี้เป๋นเจ้าภาพก๋านเตสน์ก็ดี บ่เป๋นเจ้าภาพก๋านเตสน์ก็ดี ยกมือฮับปอน ใผตี้มีน้ำหยาดก็หยาดน้ำเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ด้วยเจตะ เจเนี่ย แต่เจโต ได้ตั้งจิตตั้งใจ๋เจตนาของมูลศรัทธาตังหลาย จักตานไปหาผู้ใดผู้นึ่ง จ๋นเถิงผู้ตี้บ่มีญาติก็ดี ไปเถิงเตวบุตรเตวดาทุกสถานตี้ ขอหื้อได้ฮับผลาบุญส่วนกุศล เมื่อต้านได้ฮับผลาบุญส่วนกุศลมวลฝูงนี้แล้ว ก็ขอแผ่ผายนาบุญส่วนกุศลหื้อยังเจ้าภาพเก๊า เจ้าภาพเหง้าแห่งจากก๋านเตสน์ก๋านธรรมในวันนี้ ขอหื้อต้านตังหลายได้อยู่ดีมีสุข อายุมั่นยืนยาว อย่าได้เจ็บได้เป๋น เจ็บไอไข้หนาว อย่าหื้อได้มี ขอหื้อศรัทธาตังหลายได้อยู่ดีมีสุข ป๊นจากเคราะห์ตังหลาย น้อมนำมายังโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม ไปจะใจ๊นาที ข้ากาละบัดนี้ยังจุ่งจักมีเตี้ยงแต๊ดีหลี โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะ มะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง นะ ปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ สาธุ เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย อาตมาก็ได้เตสน์ ได้เล่าธรรม ได้ปั๋นปอนไปเนาะ อาตมาขอแก้ข่าวเน่อ ตะกี้อาตมาว่าผิดไปว่า วันนี้เดือนเกี๋ยงออก 9 ค่ำ วันนี้เป๋นวันอังคาร เดือนเกี๋ยงออก 10 ค่ำละกะ ศรัทธาญาติโยม โอ้ย เนาะ อาตมาหยังมาขี้ลืมแต๊ขี้ลืมว่า สมองอ่องออไปไว้ไหนหมด เออ 10 ค่ำกะเนาะ วันนี้วันก๋านเนาะ 8 ค่ำติ๊ด 9 ค่ำจั๋นทร์ 10 ค่ำก๋านเนาะ สุมา สุมา ได้บอกว่าวันนี้เป๋นวัน 9 ค่ำว่ะ 9 ค่ำต้องตะวาแล้วแน่ วันนี้ 10 ค่ำเน่อ อ่ะ แก้เนาะ แก้ต่าง แก้ต่าง โอ้ย ใก้จะเลิก เออ ตั๋วบ่เละบ่เล่นเน่อ ศรัทธาญาติโยม อ้าว ปอนก็ปอนไปละ ตะกี้อาตมาภาพได้ทิ้ง ได้เกริ่นหัวข้อมาว่า ละอ่อน เยียะจาใดจะหื้อละอ่อนบริโภคเกมได้ถูกต้อง ซึ่งบ่าเดี่ยวนี้ เฮามาผ่อละอ่อนเฮา โอ้ ศรัทธาญาติโยม เล่นเกมกั๋น เกมตางคอมพิวเตอร์ก็ดี เกมตางโทรศัพท์ก็ดีนะ อาตมาก็บ่ได้ห้ามนะ มันก็เป๋นก๋านเบาสมองของละอ่อน แต่ก็ต้องมีก๋ำหนดกฎเกณฑ์พ่อง จะไปเล่นหื้อมันเสียสติ บางคนเล่นจ๋นเสียสติไป อย่างตี้มันออกข่าวเมื่อตะวาวันซืนเนี่ย ละอ่อนอายุ 14 ก็เล่นเกมจ๋นเสียสติ ไปซื้อปืนมายิงเปิ้น ไปยิงเปิ้นต๋ายในห้างดัง ต๋ายเบอะต๋ายเบอ ตี้เจ็บก็มี ตี้ต๋ายก็มี เออ ละอ่อน น่าเสียดาย ศรัทธาญาติโยม ไปสร้างตราบาปไว้กับตั๋วละ อายุแค่ 14 ไปสร้างก๋าบาปไว้กับตั๋ว เออ ก๋าบาปจาใด คือได้ไปฆ่าคนโดยตี้อายุยังบ่เถิง อายุยังบ่ใจ้ เออ ยังเป๋นเด็กชาย ยังบ่ได้เป๋นนายเตื้อ ก็มีก๋าบาปตี้ตั๋วละ ฆ่าคนละ ก็ได้ถูกยับถูกจับไป แล้วอนาคตจะเป๋นคนดีได้ก่อ มันก็หาได้ยากละ อนาคต ก็ตัดอนาคตบ่ได้ฮ่ำบ่ได้เฮียน ตัดอนาคตตั๋วเก่าบ่ได้ฮ่ำบ่ได้เฮียน เสียเวล่ำเวลา แม้นว่าจะเฮียนแหนมใหม่ สำนักเฮียน หรือว่าโฮงเฮียนต่างๆ จะเอาก่อ ถ้าเปิ้นบ่เอาก็ เออ ก็ก๋ายเป๋นคนเร่ร่อนพเนจร ก๋ายเป๋นคนจ๋รจัด ก๋ายเป๋นคนตี้ปวดหัวของสังคมตังหลาย อาตมาภาพไปได้ยินได้ฟังว่า โอ้ เอาปืนไปไล่ยิงเปิ้น โดยมันจำลองจากเกมมาน่ะ ขนาดเปิ้นไปยับอะ ฆ่ามัน ฆ่ามัน มาแล้ว เออ สุมาเน่อ มาแล้วไอ้สัตว์ หมู่เล่นเกมเขาอย่างอั้นเหรอ เขาลักฟังเขานะ มาแล้วไอ้สัตว์ เออ อะหยังบ่ฮู้ ไอ้สัตว์หมดอะ มาแล้วไอ้สัตว์ ฆ่ามัน โอ้ เฮาก็สะดุ้งสะเดนเนาะ ละอ่อน อายุตะอี้สามารถสร้างก๋าบาปไว้กับตั๋ว และได้ฆ่าคน แล้วเป๋นต๋ำนานว่าฆ่าคน คนจี๊หน้าว่าฆ่าคน อันเนี้ยก็เพราะเกม เล่นเกมเข้า เล่นเกมเข้า อิง อิงจ๋นบ่มีสติสตังค์ อันนี้ก็มีมาละ ตี้ออกข่าวตี้ห้างดังมาเนาะ เฮาบ่เอ่ยละว่าห้างไหน เฮาบ่เอ่ยเปิ้นละ อินดูเปิ้น แล้วก็มีคลิป อันนี้ลูกเณรก็ ลูกเณรเปิ้นเปิดหื้ออาตมาฟัง ว่าพระลุงลองฟังนี่เหรอ ละอ่อนเล่นเกมเสียสติ มันเล่นเกมเกินน่ะ ศรัทธาญาติโยม ป้อแม่มัน แม่มันสอนอย่างใดก็บ่ฟัง เอาเข้า เข้าฮ้องแม่มันเป๋นสัตว์ เออ แม่มันก็ ทำไมต้องเป็นอย่างนี้อ่ะ ก็เรื่องของกูอีสัตว์ สุมาเน่อ เรื่องของกูอีสัตว์ มึงเกี่ยวได้อะไรอีสัตว์ ด่าแม่เป๋นสัตว์นะ ศรัทธาญาติโยม ป้อมกึ๊ดใจ๋ว่าเปิ้นเกิดมันมา เปิ้นเลี้ยงมันมา แม่มันจ๋นบ่จ้างเยียะใดนะ ไอ้นรกสั่งมาเกิด แม่มันว่าแต๊นะ ศรัทธาญาติโยม ไอ้นรกสั่งมาเกิด ก็เรื่องของกูอีสัตว์ ว่าแม่มันย้อนแม่มันนะ แล้วมึงทำไม กูจะเป็นไงก็เรื่องของกูอีสัตว์ กูอุตส่าห์เกิดมึงมา แม่มัน อุตส่าห์เกิดมึงมา อุตส่าห์อุ้มท้องให้ อุ้มท้องมึงมา อุตส่าห์เกิดมึงมาเนี่ย มึงไม่ได้อะไรตอบแทนกูสักอย่าง กูน่ะไม่มีอะไรอีสัตว์ มันด่าแม่มันนะ ศรัทธาญาติโยม เฮาใค่ยืมเป๋นลูกเฮาได้นะเนาะ เฮาจะบุบนะ เออ เฮาใค่ยืมเป๋นลูกเฮาได้เหมือนกับเฮาจะบุบนะ เฮาจะบุบแต๊ๆ อะ ต๋ายจ้างมัน เฮาทำมันเกิดได้ เฮาก็เอามันต๋ายได้เหมือนกั๋นนะ เออ ละอ่อนอายุยังบ่เถิง 10 อะ ศรัทธาญาติโยม จะประมาณสัก 5-6 ขวบ หรือว่า 7-8 ขวบ ประมาณนั้นน่ะ ยังบ่เถิง 10 ปี๋เลย โอ้โห มันติดเกมเกิน เอาเข้า มันอิงเกมเกิน เข้าแม่มัน มันด่าแม่มันนะ อีสัตว์ อีสัตว์กู้กำนะ แม่มันจ๋มจ้างเยียะใด นรกส่งมาเกิด เออ กูผ่าท้องเอามึงออกมา ถ้ากูรู้แบบนี้อะ กูขี้เถ้ายัดปากอะ ก็เรื่องของมึงอีสัตว์ มันย้อนแม่มันนะ ศรัทธาญาติโยม เฮาฟังแล้วบอกเณร ลูกเณรปิด ปิด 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 ถ้าบ่ปิดจะหันฮ้าย ถ้าบ่ปิดจะได้เหลียวเถิงโทรศัพท์เน่อ โขด ศรัทธาญาติโยม เออ ป้า เฮาใค่ยืมได้เป๋นลูกเฮานี่เนาะ เฮาจะบุบมันจ๋นหลังแตกหลังหักแต๊นะ เป๋นลูกเฮานี่ เฮาตึงบ่ไหวแต๊นะ ศรัทธาญาติโยม เออ เนี่ย เพราะละอ่อนบ่าเดี่ยวมันบริโภคเกมกั๋น มันเกินเค้าไป บางทีเล่นเกมมันบ่มีจังหวะจะโคน บ่มีจังหวะตี้จะย้างพ่อง เนี่ย บางทีก็เล่นจ๋นวันค่ำคืนฮุ่ง เข้าสติเสีย เออ มันอิงเข้าอิงเข้าน่ะ มันก็เริ่มจากเข้า จากเข้ามันก็จะก๋ายเป๋นเอาแต๊อะ ก๋ายไปเสียสติสตังค์ไป เนี่ย อาตมาว่ากลัว กลัวละอ่อนเยาวชนของชาติเฮาบ่าเดี่ยว เพราะบ่าเดี่ยวนี้มันมีคลิปอะหยัง คลิปยิงกั๋นว่ะ มันมีเกมอะ เกมยิงกั๋น เกมฆ่ากั๋น เกมแว้นรถ เออ เกมบิดรถ ปะโถ เสียงดังบ่ดังเตื้อ เกมถอดต้อรถออก ใผบ่ดังเชย นั่น เออ น่าเป๋นห่วง น่าใจ๋หาย ศรัทธาญาติโยม ในสังคมปัจจุบันนี้ สังคมไทยบ่าเดี่ยวนี้ อาตมากลัว กลัวเหลือเกิน บ่าเดี่ยวนี้เขาเอาหยังฮู้มาล่อละอ่อน อย่างตี้แต่เจ๊าอาตมา อย่างตี้ตะกี้อาตมาก็ว่านะ เนี่ย กึ๊ดยากกับประเพณีเดือนยี่เป็งนี่แถมนี่ อันบ่ทบบ่ผาบนี่แถมนี่ ละอ่อนมันจะบ่กิ๋นหยังละ มันจะเอาสตางค์ไปซื้อบ่ทบ เล่นบ่ทบน้อยบ่เตื้อ ซื้ออันใหญ่ อันใหญ่บ่เตื้อ แป๋งคนเดียว เออ นะ ระวัง ข้อสำคัญระวังแป๋งคนเดียวเนี่ย เออ นั่นน่ะ แป๋งคนเดียวแล้วไปขว้างใส่เจ้าหมู่เจ้าฝูง ทำหื้อได้แข้งปุด ขาปุด มือกุด มือด้วน ต๋าบอดต๋าหล่มไป นักต่อนักแต่ละปี๋ แต่ว่าถามว่าละอ่อนเข็ดไหม ละอ่อนหลาบก่อ บ่หลาบ เตื้อนี้หลาบ เตื้อหน้าแป๋งแหม เตื้อนี้บ่เอาละ เตื้อหน้าแป๋งแถม โอ้ย มันบ่าเดี่ยวนี้อะหยังล้ำเหลือโห มอมเมาเยาวชนเฮาตังหลายเนี่ย อาตมาก็ใจ๋บ่ดีแต๊ๆ บุหรี่ แป๋งบุหรี่ไฟฟ้ามาแถม เอามาจุละอ่อน ละอ่อนสูบแล้วก็ติดไป ก็มีตังอะหยัง ยาม้ายาบ้าแถม โอ้ แวด สังคมแวดตั๋วเนี่ย ละอ่อนบ่าเดี่ยวเฮาเผชิญกับสิ่งมอมเมาเยาวชน สิ่งมอมเมาตังหลายเนี่ย บ่าเดี่ยวนี้แวดหน้าแวดหลัง ต้องระมัดระวังบ่าเดี่ยว ระมัดระวังกั๋นเน่อ ลูกใผหลานมัน อาตมาตึงอินดูเสียดายเยาวชนของชาติตี้จะต้องไปตกเป๋นทาสของสิ่งเหล่าเนี้ย บ่าเดี่ยวซ้ำหาหยังมีเกมมีหยัง เอาเข้าๆ บ่นับถือป้อแม่ละ เออ เพราะมันเอาเกมมาเป๋นตี้อ้าง เอาเกมมาเป๋นตี้เล่นไปอะ อาตมายังโดนด่านะ ละอ่อนโทรด่าหัว เมินละ ละอ่อนมันโทรมาหาอาตมา เออ อาตมาก็ว่าใผโทรมา พออาตมาฮับ อะโหล มึงจ๋ำกูได้ไหมไอ้สัตว์ เอ้า อะหยังบ่าเดี่ยวนี้ เฮาก็ถามว่า เอ้า หนูโทรจากไหน กูเป๋นเพื่อนมึงไงไอ้สัตว์ มึงไม่รู้จักกูเหรอ พ่อมึงบอกสิ เอ้า โดนด่าตึงสัตว์ โดนด่าตึงป้อเฮาต่างหาก เฮาบ่ฮู้เรื่องฮู้ราวอะหยังซะ เอ้า ละอ่อนตี้ไหนก็บ่ฮู้ เออ ละอ่อนตี้ไหนก็บ่ฮู้ โทรมาด่าเฮา ก็เฮาก็ว่า หนูโทรจากไหน เฮาก็ถามมาจ้าเดียว เขา กูเป๋นเพื่อนมึงไงไอ้สัตว์ ไอ้เหี้ย เสือกไม่จำกู พ่อมึงสิ ว่า เอ้า แล้วตกลงเฮาจะฮู้เรื่องวะเนี่ย เออ เฮาก็เลยก๋ายเป๋นโดนด่าไปเลย โดนด่า เออ เป๋นทั้งสัตว์ เป๋นทั้งเหี้ย เป๋นทั้งด่าป้อเฮาต่างหาก เฮาก็บ่ฮู้เรื่องฮู้ราว เอ้า น่ากลัวนะ ศรัทธาญาติโยม บ่าเดี่ยวนี้มันจะบ่ฮู้ละอ่อนคนใหญ่กั๋นไปแล้วนะ แต่อย่างใดตี้เฮาจะ ผู้ตี้ประกอบก๋านเกมเนาะ ผู้ตี้ประกอบก๋านขาย ผู้ตี้ประกอบก๋านขายเกมต่างๆ ก็ขออย่าหื้อเอาสิ่งตี้มันบ่ดีบ่งาม สิ่งตี้ลอกเลียนแบบ หรือว่าสิ่งตี้มันบ่งามบ่ดี ขอจะไปเอาใส่ในเกมเต๊อะ ทำหื้อมันถูกมันโล่งไป ผู้ประกอบขายเกมก็จะไปเอาตี้มันล่อแหลม ตี้มันบ่งามบ่ดีกับเยาวชน เอ็นดูละอ่อนนะ ละอ่อนมันเสียคนไปนักต่อนัก บ่าเดี่ยวน่าเอ็นดู อ่ะ เฮาจะว่าไปนักก็บ่ดี แต่เฮาบ่ว่าก็บ่ดีนะ คันเฮาว่าไปเปิ้นก็อาจจะบ่ได้ยิน ก็อย่างน้อยก็อาจจะมีผู้ตี้ฟังอยู่ ก็อาจจะมีพ่องตี้เปิ้นฟังอยู่ ตี้เปิ้นหันเรื่องนี้ อ่ะ อาตมาก็ฝากไว้เต้าอี้เน่อ อ้าว ก็เหลือเวลาแถม 28 นาที อาตมาภาพก็จะลองวางสายผ่อเน่อ ศรัทธาญาติโยม อยู่ตี้ไหนตังใด อ้าว วันนี้ง่อมแต๊ เจเจก็มาละ อาตมาภาพก็จะลองวางสายเน่อ อยู่ตี้ไหนจุดใด 089 214 0135 089 214 0135 อยู่ตี้ไหนลองโทรมาเน่อ ว่า เออ แล้วก็แสดงความคิดเห็นมาตวยว่าตี้อาตมาอู้นี่มันถูกก่อ เออ หรือว่าศรัทธาญาติโยมจะหันขัดแย้งมาก็ได้ เฮาบ่ว่ากั๋น เป๋นก๋านตี้ก๋านอู้ก๋านจ๋ากั๋นขึ้นมาเนาะ เป๋นก๋านแสดงมุมมองต่างๆ ซึ่งอาตมานี่อย่างเถิงต้องเอามาออกวิทยุ คือเฮาได้ยินแล้วเฮาก็บ่ม่วนใจ๋ ได้ยินแล้วก็บ่ม่วนใจ๋ว่าละอ่อนเยาวชน โอ้ ไปติดสิ่งต่างๆ เอ็นดู เอ็นดูป้อ เอ็นดูแม่ เอ็นดูตั๋วเขาตวย เกิดมาก็พบในสิ่งตี้เขาบ่ควรตี้จะพบ พบในสิ่งตี้เขาบ่ควรพบ เอาละ ศรัทธาญาติโยมลองโทรมาเน่อ เจริญปอน น้องเบี้ยวเนาะ ครับ มาแล้ว น้องเบี้ยว น้องเบี้ยว ผมว่าเรื่องเกมนี่ ฮะ มันอยู่ตี้ป้อแม่เลยครับผม อ่ะ แสดงมาเลย ถ้าป้อแม่เฮามีความอบรมลูกน้อยนี่นะ ตั้งแต่น้อย ปั้นลูกหื้อเป๋นคนดีนี่ก็น่าจะโอเค ครับ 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 น่าจะโอเคอยู่ แต่สมัยผมนี่มันได้เน่อ โดนฟาดโดนตี๋ ครับ แต่ว่าเต๊อะ โดนเตะ ได้นะ ครับ สมัยผมนี่บ่มีก๋านเล่นเกมเล่นหยัง ป้อแม่ก็ต๋ามใจ๋ครับผม ครับ ผมถึงได้เป๋นคนดีทุกวันนี้ครับผม ครับ จะได้ขอหื้อกำลังใจ๋ตุ๊ปี้สุขภาพแข็งแรง อายุมั่นยาว 103 ครับผม ครับ ขอบคุณน้องเบี้ยวเน่อ ยินดีเน่อ ครับ ครับ เอ้า น้องเบี้ยวมาละ น้องเบี้ยว เออ เจริญปอน จากตังใดแม่ อ้าว แม่พิสมัย เอา แม่ขอเข้ามา จะออกพรรษาเนาะ ครับ วันพระตี้สังฆัง สัพพะเม โสสัง สัมมาสัมพุทโธ ภันเต ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าขอกราบไหว้พระสงฆ์ เพื่อขอขมาโทษทั้งปวง ขอพระสงฆ์จงให้อภัยโทษแก่ข้าพเจ้าด้วยเถิด สาธุ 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 อายุ ขออนุโมทนา ขอขมาเน่อ ไหว้สา แม่ในหวานเรื่องของแต่ของเน่อ จะออกพรรษาเนาะ ครับ เจ้า เดี๋ยวนี้นะพระอาจารย์ ขอขมาพระอาจารย์ทุกๆ องค์นะเจ้า จะออกพรรษาแล้วเนาะ อ้าว ยินดีแม่พิสมัยเน่อ เจ้า ครับ เจ้า เป็นกำลังใจเจ้า สาธุ สาธุ อนุโมทนา แม่พิสมัยกดวางเพื่อจิมครับ แม่พิสมัยเปิ้นได้ขอสุมาอภัยตวย แม่เพน เจริญปอนแม่เพน เจ้า เด้อ เด้อ ครับ ชัดเจนดีเด้อ ครับ เออ ชัดเจนเด้อ มันก็เกี่ยวกับแม่ พ่อแม่ มันมีมารยาท ลูกก็มีมารยาทเหมือนกันนะเน้น เออ เกี่ยวกับเกมเข้าเนี่ย เข้าสิงเนาะ ครับ เออ แต่ร้ายนะ เนี่ย บางเน้นว่านั่นแหละ จ้า ชัดเจนเด้อ ชัดเจนเน้นเดินทางปลอดภัยเด้อ ครับ บึ้นปะกั๋นรอบตี้สองอยู่เน่อ 6 โมง ครับ ยินดีเน่อเจ้า แม่เพน คนสู้ชีวิตมาละ แม่เพน อ้าว ปะโถ อาตมาว่าบ่มีใผฟังอี้เนาะ เจริญปอน เจริญ อ้าว แม่บัวพัดเนาะ แม่บัวพัดว่าจาใดหา สัญญาณเปิ้นบ่ดี เออ สุมาเน่อ แม่บัวพัดเน่อ สุมาเต๊อะ เออ สุมาเต๊อะ เออ แม่บัวพัดเหย สัญญาณบ่ดี สัญญาณของ สุมาเน่อ เจริญปอน นี่กะ แน่นอน นี่กะแน่นอน ต๋อนนี้ก็มันจะหาได้ยินดังโซ่ๆ ซ่าๆ วิทยุอะ เออ ได้ยินพ่อง บ่ได้ยินหลายอะ อ่ะ สุมา บ่เป๋นหยัง เอ้า ลมฟ้าอากาศ เออ มันใก้จะหนาวละ มันเย็น เออ ลูกเอ๋ย บ่มีแม่ มีกะ เออ วันตี้ 12 ก็ได้ โอเค อย่างใดเนี่ย เออ ก็เดี๋ยวแม่โทรหลังไมค์กำเนาะ เจ้า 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 เออ เจ้า ไปสาเจ้าลูกเอ๋ย เจ้า แม่ศรีธร เปรมจิต ถ้าอย่างใดแม่ศรีธรก็โทรมาถามหลังไมค์กำ แม่ศรีธรเฮา เจริญปอน ไหว้สาเจ้า มาหา โอ้ย แม่ ลือสะเมิงฟังอยู่นะเจ้า อุ้ยอิน บ้านทุ่งเรดิโอ ชัดเจนเจ้า โอ้ อีกาเนาะ โอ้ ขอบคุณป้ออุดมตวยเน่อ เปิ้นควบคุมวิทยุเนาะ ป้ออุดม เจ้า เจ้า เป๋นก๋ำลังใจ๋แล้วเน่อ อาการแล้วก็โทรบ่ติดนะเจ้า อาการแล้วโทรบ่ติดเนาะ เจ้า ติดแล้วเนี่ย อุ้ย เจ้าก็ติดง่าย เจ้าก็ติดยาก ครับ เกียมตองไว้เหียเน่อ ก๋ำลังใจ๋นะเจ้า เกียมตองไว้เหียเน่อ ไว้ห่อขนมนะ แหม 2-3 วัน เจ้า เจ้า โอ้ ตังกับข้าวตัวอยู่ เจ้า ครับ ขนมจอกเป๋นหลักเนาะ ครับ เจ้า ถ้ากินก็มาจากเมืองแล้ว ขนมจอกจากเมืองนะ เออ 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 เอ๊ะ เนาะ ขนมจอกลำนะ จะมีวิธีไหนตี้จะได้เอี่ยวแห เออ ครับ ต้องมีสักวันเนาะ เหมือนกั๋นแล้ว แม่เอ้ย แต่เราว่ามีสักวันหนึ่งอะเนาะ ต้องมีสักวัน ต้องมีสักวันได้ไปเอี่ยวหากั๋นเนาะ เจ้า ครับ ยินดีอี่แม่เน่อ เจ้า เจ้า ก็ไปแอ่วสักวันเนี่ยนะ น่ากะ น่ากะ จะไปเอี่ยว เนาะ จะไปเอี่ยวสะเมิงปู๊น เออ เจ้า ครับผม เจ้า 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 ครับ อุ้ยอินเน่อ ปู๊นนะเน่อ อันนี้แม่สาบสะเมิงปู๊นเน่อ เจริญปอน อันนี้แม่ศรีกุลกา เจ้า แม่ฟังอยู่แม่ ชัดเจนดีเจ้า ฟังอยู่ เฮ้อ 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 มีอย่างใดพ่อง มีความคิดเห็นอย่างใดพ่องแม่ เอาว่ามาเลย ว่ามาถูกต้องหมดตี้ละอ่อนกะเดียวน่ะเนาะ เออ มันฟังเขามันบ่ใจ้ฟัง เออ นั่นนะ อิดนะแต๊ ใจ้ฟังเนาะ นั่นนะ อิดเฮาเฮ้ย เหนื่อยนะแม่เหย เฮ้อ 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 เขาว่าแล้วมันบ่ใจ้ฟังกั๋น น่ากะ เออ มันตึงได้ฮับบทเหนื่อยนะ เจ้า นะ เน่อ อยู่ไหนลูกเตวดา ลูกเตวดานะแม่เหย เนี่ย ไปหื้อโซนเขานะ เพลงน่ะเนาะ อยู่ไหนลูกเตวดาน่ะ มันเนี่ยหื้อเขาได้ใจ๋แล้วน่ะ เออ เอา ยินดี ยินดีแม่ศรีกุลเน่อ เจ้า สาธุเจ้า แม่ศรีกุล ตานธุระ บ้านหนองล่อง แม่ศรีกุล ตำบลบ้านเป้า อำเภอเมียง เออ เจ้า โอ้ เจริญปอน ไหว้สาเจ้าลุงเณร แม่สาวรักษ์เจ้า แม่สาวรักษ์ เอามาละ ฝางแม่อาย ชัยปราการ มาละ เจ้า ละอ่อนมาเดียวเหมือนกั๋นหมดเจ้าลุงเณร น่ากะ ลูกเปิ้นบ่ว่าลูกเฮา น่ะ เหนื่อยนะแม่เหย เขาแข็งกระด้างเจ้า เขาบ่อ่อนน้อม น่ะ เจ้า ฟังลุงเณรอยู่นะเจ้า ครับ ได้สาระดีเจ้า เออ เจ้า ไหว้สาเจ้า ยินดีเน่อแม่สาวรักษ์เน่อ บ่าเดี่ยวนี้มาแล้วเน่อ ปะโถ ฝาง ฝางก็มาแล้ว แม่บัวผัด เอ๊ะ แม่พลอยอะ แม่พลอยอะ มีไหนฮะ เออ เจริญปอน จากตางใดแม่ หลวงพ่อปางโมกข์ อ้อ อ๋อ นมัสการครับหลวงตา หลวงตากีด ไม่ได้คุยกันตั้งนานเลย ครับ นมัสการหลวงตาครับผม หลวงตากีด เออ ฮะ มาง่ายไปง่ายนะหลวงตา ไม่ทันได้นมัสการดีสักกำอะหลวงตา หลวงตากฤษวัดปางโม่ อุทยานปางโม่เชียงดาว เอ๊ะเนาะ มีโอกาสจะได้หลวงตามาบอกอันพ่องเน่อหลวงตาเน่อ ว่าหลวงตาอยู่ตางใด เผื่อได้ไป จะไปแวะเอี่ยวสักกำหลวงตาเนาะ เออ ข้าไปเอี่ยวปู๊นน่ะ อุทยานของหลวงตาปะ จะไปเซาะผลหมากรากไม้นี่หลวงตา เออ ยามนี้เห็ดคงออกมากนะหลวงตาเนาะ เออ มีอยู่ก่อหา เออ มีก็โทรเข้ามา 089-214-0135 เจริญปอน นมัสการเจ้า อ่ะ เจ้า ลำปาง อ๋อ ศรีหมวดเกล้าเนาะ บ่ใจ้เจ้า ลำปางเจ้า อ๋อ นั่นกะแม่หยัง แม่บ่ใจ้ละ บ้านเขื่อนยางนะเจ้า อ๋อ บ้านเขื่อนยาง เจ้า บ้านเขื่อนยางเจ้า ลำปางเจ้า เขื่อนยางลำปางปู๊นก่อน เจ้า เออ บ้านเขื่อนยาง เออ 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 ช่วงนี้แม่ศรีถามว่า กฐินน่ะ กฐิน กฐินมีวันใดเจ้า วันตี้ 26 พฤศจิกา อ๋อ แม่จะเอาสักสองกล่องมาได้นะ เดี๋ยวแม่แจ้งจื้อหลังไมค์ก็แล้วกั๋นเนาะ เจ้า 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 แม่แจ้งจื้อหลังไมค์เอาเนาะ ครับ เจ้า ครับ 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 ถ้าจะได้แม่แจ้งจื้อหลังไมค์ อาตมาไม่รับหน้าไมค์ แม่แจ้งจื้อหลังไมค์ก็แล้วกั๋น แม่กดวางเพิ่นจิ้มครับ แม่ศรี นี่ก็ยินดีเน่อ เจริญปอน เจริญปอน โอ้ แม่หยัง แม่น้อยบ้านตาโทก แม่น้อยบ้านตาโทก ลำปาง เจ้า บ่ เออ ว่าจะได้อ่ะแม่ ฮะ แม่น้อยบ้านตาโทกอะ เออ เฮ้ เออ อย่างใดเนี่ยแม่ ก๋ำลังใจ๋เนาะ เจ้า ยินดีอี่แม่เน่อ เจ้า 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 ยินดีเน่อ สายสุดท้าย เอาสายสุดท้าย สายสุดท้าย ท้ายสุด ใผจะมาปิดท้ายหื้ออาตมา เออ ก็เดี๋ยว แม่น้อย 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 แม่น้อยกดวางเพิ่นจิ้มครับ แม่น้อย ตาโทกปู๊นเน่อ ลำปาง เอ้า มาแถมสายนึ่ง เอ้า สายสุดท้าย ท้ายสุด ใผจะมาพ่อง มีก่อ บ่มีแล้วเนาะ ถ้ามีอาตมาจะยั้งแล้วนะ ท่านผู้กองเปิ้นมาละ ก็เดี๋ยวท่านผู้กองเปิ้นจะมาเล่าข่าวหื้อศรัทธาญาติโยมได้ฟัง ข่าวต่างๆ เกี่ยวกับวงก๋านต่างๆ ก็เดี๋ยวเปิ้นจะมาอู้หื้อฟัง แล้วก็อาตมาพักไปช่วงนึ่ง แล้วก็จะมาปะกั๋นในช่วง 6 โมงแลง วันนี้แทนท่านอาจ๋ารย์ณัฐพงษ์ โอ้ เจริญปอน เจริญปอน แม่ โยมปิดวิทยุก่อน ปิดวิทยุก่อน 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 เจริญปอน แหะ เออ บ่ได้ความละ บ่ได้ความละ อ่ะ ละ ถ้าใผบ่ตัน ช่วง 7 โมงเกิ่งปู๊นเน่อ ทุ่มเกิ่ง ก้อยมาปะกั๋นแถมใหม่ แต่ช่วงตี้สองนี่ ของอาตมานี่ ช่วง 6 โมงนี่จะมีฮับ ตี้ฮับได้ก็คือแม่ขจารย์โมเดิร์นเรดิโอ แล้วก็ห้วยตองสักเน่อ เจริญปอน เจ รีบกอบรีบโกย รีบหอบรีบ โอ้ ไหว้ สลากสวายสายบัวจะนา แม่จันโสม โสมเอ่ย โสมงาม เอาแม่จันอยู่ตังลูก โอ้ ขึ้นมา เมรุก็จะปิ๊กแล้วอะ เออ ปอจะปิ๊กแล้วแน่ เกียบไปอะเน่อ เกียบไปเน่อ เกียบไปเน่อ เป็นก๋ำลังใจ๋เน่อ ตะกี้ฟังจะมานั่นก่อน ลงไปเผาขี้โค เออ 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 ขึ้นมา เออ เมรุก็จะปิ๊กแล้วอะ แน่แก่ เกือบตอนสุดท้ายอะค่ะ เออ อ้าว ยินดีแม่จันโสม ก๋ำลังใจ๋นะเจ้า ครับ โสมเอ่ย นมัสการเจ้า เจ้า เอาละ อาตมาหมดเวลาแต๊ๆ แล้วเน่อ ขออำลาศรัทธาญาติโยมไปก่อน เอาไว้อังคารหน้าก้อยปะกั๋นใหม่ ส่วนว่าเมื่อแลงนี้ก็ปะกั๋นในรายก๋านธรรมะบันเทิงใจ๋ เมื่อแลงนี้ก็เดี๋ยวได้ปะกั๋นหลัง 6 โมงเน่อ ฮะ เปิ้นบอกว่ารายก๋านธรรมะบันเทิงใจ๋ ฟังสบายสไตล์ชิลๆ วันนี้อาตมาภาพก็จะมาแตนเปิ้นแหมละนะ เออ แตนเปิ้นแหมละ เอาเน่อ บุญก้อยปะกั๋น ขออ้างอิงคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก จงอภิบาลฮักษาศรัทธาญาติโยมอันเป๋นตี้ฮักของอาตมาทุกท่าน อยู่ดีมีสุข ออกพรรษา ขอหื้อทำบุญกั๋นทั่วหน้าเน่อ อายุ วัณโณ สุขัง พลัง